مٹا دو اپنی ہستی کو اگر کچھ مرتبہ چاہو، مٹا دو اپنی ہستی کو اگر کچھ مرتبہ چاہو، کہ دانہ خاک سے مل کر، کہ دانہ خاک سے مل کر گلِ گلزار ہوتا ہے، کہ دانہ خاک سے مل کر گلِ گلزار ہوتا ہے۔ تمنا دردِ دل کی ہے، تو کر خدمت فقیروں کی، نہیں ملتا یہ گوہر بادشاہوں کی خزینے میں، نہیں ملتا یہ گوہر بادشاہوں کی خزینے میں۔ হুজ্জতুল ইসলাম মাওলানা কাসেম নানুতবি উঁরির নোয়াজ ফরাইতে গিয়ে। ঘটনাক্রমে, ভুলক্রমে, ফইলা রাহাতত সূরা ফাতেহা শেষ গরি ফরেদ্দে কুল আউযু বিরাব্বিন নাস। ইয়ার ফর আর সূরা আছে না? এক্কে উল্টো আইত্তারেন না? তো গরিয়ে কি দুনো রাহাতর মইধ্যে উগ্গা ফরিয়ে। দুনো রাহাতত উগ্গা ফরিয়ে। নোয়াজ শেষ গরি মানুষ হদুন বলে থিয়াই গিয়ে। ও বুড়া, নোয়াজ ফরাই ন জানিলে ন ফরাইতে আরে। তোঁয়ার তো আঁরা আগে ফুছার লইয়ি দে না। তুঁই মলই না, তুঁই হদ্দে মাইনষে তোঁয়ারে হয়। আবার নোয়াজ ফরাইতে ফারিবি না হই আবার নোয়াজ ফরাইলে। তুঁই আঁরার নোয়াজ শেষ গরি দিলা দে। একজনে হদ্দে আঁই 21 দিন বাদে আজি এক হপ্তা নোয়াজ ফরি দিয়ে ন খাই দিয়্যে। মানুষ কতজন আছে তাইলে? এলাকার ইমাম ন চিনে দে। ইমাম সাব ন চিনে দে, এক জাগাত বলে ইমাম সাব উগ্গা যাইয়েরে দোয়ান এক্কানত হদ্দে, ও আঁরা কিল্লাই ফান দঅ না। হদ্দে দোয়ান হারত দাঁড়াই থাইক্যো দে, কেন দাঁড়াই থাইক্যো দে? 3 মাস অর ওয়া মসজিদর ইমামতি গরির দে। হদ্দে আঁই তো ইয়ান আঁরার সমাজর মসজিদ, তোঁয়ারে ন দেই দে। হদ্দে অনে শুক্রবার দিন হদ্দা লইয়েরে থিয়ন দে, তাই লুঙ্গি লই ফই লামি দে। তই আঁই গোসল গরি যাইতে যাইতে হদ্দা টদ্দা শেষ অই যাগই, নোয়াজ বাজে সময় রাহাত যাগই, এর ভিতরে ঢুকি ন ফারে, তল্লা অনরে হনোদিন ন দে, বাদি বান্ডার 2 রাহাত ফরি কি আইছি। তা আরগিন, হদিক্কা যাই ন ফারি, ব্যবসাল্লা ঝামেলাল্লা যাই ন ফারি তো। আহা। কাসেম নানুতবি রহমতুল্লাহি আলাইহিরে এ বহানো বহাদ্দে। হদ্দে ওই ভুলক্রমে অইয়ে অই যাইবো। তুই হইলে ন অইবো, দেওবন্দ মাদ্রাসার বড় হুজুরত্তু হওয়া ফরিবো। হদ্দে তোঁয়ারা ফুছার লইয়ো নি, এহন আঁই যাইগই। হদ্দে ইত্তে যাইলে যাইতে ফারো। কিন্তু বড় হুজুরত্তু ফুছার লইয়েরে যদি তার বিফরীত ফতুয়া দিয়ে দে অয়, তইলে তোঁয়াত্তুন আঁরার নোয়াজ ইয়ান আবার ফরা দিয়া ফরিবো। কাজা ফরা দিয়া ফরিবো। হদ্দে আচ্ছা ঠিক আছে, হ্যাঁ, হই কাসেম নানুতবি দেখি। ইমাম সাব আইস্যে, আইসার আগে দিয়ে। হুজুর, অনে হডে গেলাম গই, আঁরা তুয়াইতে তুয়াইতে এডে কিয়ারে ন ফাই নোয়াজ ফরাইবল্লা। হদ্দে আঁরো হদ্দে এডে মুনাজারাত গেইয়ি দে, দেওবন্দর বড় হুজুর ইবারে এক্কা চাইবল্লাই। এহন মুনাজারাত জিততে মানুষ ফুলর তুরা লই ইবারে দিতো যার, স্টেজত দেহা দিবা নাই, ইবা বলে হন্দি আইগিয়ে। তো তোঁয়ারা মগরিবর নোয়াজ কেন গরিবা? হদ্দে আঁরো ইমাম তুয়াইতে তুয়াইতে ন ফাই, রাতিক্কা বুড়া মিক্কা মানুষ উগ্গা দেখি, ইবারে মাইনষে মলই হয় বুলি হঅর, আঁরা তো ঠার ন ফাই, কিন্তু ইবার কার্যকলাপে দে ইবা মলই ন। ইবা আঁরার নোয়াজ ফরাইয়ে দে দুনো রাহাতত সূরা উগ্গা। আরো বলে অই যাইবো। অনে কি হন, হদ্দে আঁত্তু তো বুঝন ন আইয়ে। ও চলত বড় হুজুররে যাই। ইতারা বেগ্গুন সল্লা গরি আবার দেওবন্দ মাদ্রাসাত আইস্যে। আইয়েরে মাইনষে তো হইবো, তোঁয়ারার বড় হুজুর হডে দেহা দে, হদ্দে ইন্দি। ও মারা এডে যাইয়েরে দেহে দে গত হালিয়া মগরিবর নোয়াজ ফরাইয়ে দে ইবা কাসেম নানুতবি রহমতুল্লাহি। مٹا دو اپنی ہستی کو اگر کچھ مرتبہ چاہو، مٹا دو اپنی ہستی کو اگر کچھ مرتبہ چاہو، کہ دانہ خاک سے مل کر گلِ گلزار ہوتا ہے، کہ دانہ خاک سے مل کر گلِ گلزار ہوتا ہے۔ ইবা উগ্গা সাধারণ মানুষ, অসাধারণ মানুষ, চলাফিরা এব্বে সাধারণ। ফুলিশে তোয়াদ্দে ধরিবল্লাই, ইংরেজ সরকারে ঘোষণা দিয়ে দে, কাসেম নানুতবি হদ্দে ইবারে যিয়ত ফাইবে, এনে আত ফিস্যা ঘুরাই বাঁধিয়েরে জেলত লইবে দে। তোয়ার। ইবা 3 দিনল্লা আত্মগোফনত ঢুইক্কে, হনিক্কা ন যার। 3 দিন বাদে আবার নেলি গিয়ে। রোডত আইয়ে। সারি দলে হদ্দে হুজুর, এই যে মিলিটারির গাড়ি আছে, ফুলিশর গাড়ি আছে, চাইরমিক্কা অনরে তোয়ার, গোয়েন্দা লাগাই দিয়ে, অনে আর কিছুদিন ভিতরে থাহন নাইত্তেন ন নাইল্লন। কাসেম নানুতবি হদ্দে না, আর 1 ঘন্টা ভিতরে থাইত্তাম না। কিয়া? হারন কি? হদ্দে আত্মগোফন গরনর সুন্নত অইলদে 3 দিন। আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামও 3 দিন আত্মগোফন গইজ্জে। আঁই গেরেফতার অইতে গিয়ুম, রসুলর এক্কান সুন্নত ইয়ান ছাড়ি দিতে ফাইত্তাম ন। সুবহানাল্লাহ। যিবা এইল্লা কঠিন পরিস্থিতিত নবীর এক্কান সুন্নত ছাড়ি ন দের, ইবা দুশমনে রসুল। প্রত্যেক সপ্তাহে ক্লিন শেভ গরি গরি, তুঁই আশেকে রসুল, রাস্তাত ইন্দি যাইবা দে, ইন্দি যাইবা দে। হুজ্জাতুল ইসলাম মাওলানা কাসেম নানুতবী রহমতুল্লাহি আলাইহি বাইরে যাই গিয়ই, হেন ইবারে তো ফুলিশে ন চিনে। একদিন আইস্যে দুঁরি ফুলিশ আইয়েরে, ইবা মসইদ কুঁচার, সাত্তা মসইদ দেওবন্দত ঝাড়ু দিতে। ফুলিশ আইয়েরে হদ্দে, "এই বুড়া মিয়া, ইধার আয়।" মলই ন লাগেদ্দে, কি ডাইক্কে দে? "এই বুড়া, ইক্কা আয়।" আইস্যে। "क्या आप कासिम नानुतवी को पहचानते हो?" তুঁই কাসেম নানুতবীরে চিনো না? হ্যাঁ, কি হইবো? ওই আবু বকর সিদ্দিক যেইল্লা বাইজ্জিল, ইবাও তো এইল্লা বাজি গিয়ে। যদি হয় দে আঁই এরে, অ, ধরো, আতহাড়া লাগাই লই যাইবো। আর যদি হয় দে আঁই ন চিনি, মিছা হতা হইবো। নবীর আশেক হনোদিন মিছা হতা ন হয়। ঠিক এই পরিস্থিতির মইধ্যে কাসেম নানুতবী রহমতুল্লাহি আলাইহি এমন এক কৌশলগত জবাব দিয়ে দে, ফুলিশও বুঝ ফাই গিয়ে, কাসেম নানুতবীও গেরেফতার ন অয়। যিয়ত আছিল কাসেম নানুতবী, ইয়ত্তু বলে তিন-চাইর কদম ফিছে আইয়েরে ফুলিশরে হদ্দে, "कासिम नानुतवी जिसको आप तलाश कर रहे हैं, वो तो कुछ देर पहले यहाँ था।" যিবারে তোয়ার ইবা কিছুক্ষণ আগে ইয়ত আছিল। ওই ইবা ফইলা যিয়ত থিয়াইল ইয়ত ইশারা গরেদ্দে। ইতারা মনে গইজ্জে দে কিছুক্ষণ মানে হমত 20 মিনিট, 15 মিনিট অইত ফারে। আঁরা আইয়িদ্দে ইয়ান দেইক্কি দে কেন হবর ফাইয়েরে বার মিক্কা দেগি গিয়ে দে আল্লাহর। আর কাসেম নানুতবীয়ে হদ্দে কিছুক্ষণ আগে ইয়ত আছিলাম দে, আঁই না চাইর কদম ফিছে আইস্যি দে না। উশিল মারি মারি উন দেগি গিয়ে, কাসেম নানুতবী দেওবন্দ মাদ্রাসার মসজিদত ঢুইক্কে। সুবহানাল্লাহ। قاسم ثانی تھا اور ظل ولی اللہ تھا۔ قاسم ثانی تھا اور ظل ولی اللہ تھا، وہ خدا کے سرزمیں میں حجت اسلام تھا۔ وہ خدا کے سرزمیں میں حجت اسلام تھا۔ ان میں ہو قاسم کہ انور شاہ کہ محمود الحسن، سب کے دل تھے درد مند اور سب کی فطرت ارجمند۔ سب کے دل تھے درد مند اور سب کی فطرت ارجمند۔ আল্লাহর নবীর আশেক অলে মিছা হতা হয় নি? মিছা হতা ন। তবে মিছা হতা হয় দে ইবা চালাক দে ন। চালাক হন? আল্লাহর রসুলে হদ্দে, "الكيس من دان نفسه وعمل لما بعد الموت." চালাক অইয়ে দে ওই ব্যক্তি যিবা মন মতো ন চলে, মৃত্যুর ফরল্লাই তৈয়ার গরে। মৃত্যুর ফরর ইয়ানর ডর মাথাত আছে। ও মুসলমান ভাই বন্ধু অল, মুরব্বি অল, চোক্কুন বন্ধ গরি ফত্তিন দুইয়ান মিনিট মুরাকাবা গরিবা। ঘুম যাইবার আগদি গরি চোক্কুন হাডিয়েরে নিজত্তুন নিজে প্রশ্ন গরিবা, কল্পনা গরিবা। ও আব্দুল্লাহ আব্দুর রহমান, আজিয়া তোঁয়ার ভিতর জান আছে দে বেগ্গুনে তোঁয়ারে সালাম দের, কেন আছো ফুছার লর, মুসাফাহা গরের, চা হাবার, ফান হাবার। তুঁই মনে গরো, আজিয়ার রাতিয়া তোঁয়ার জীবন শেষ, তোঁয়ার রুহ বাইর গরি লই গিয়ই, মানুষ বেগ্গুনত্তুন জানাজানি অইয়ে, মোবাইল ফাডাই ফেলার, আত্মার মাগফিরাত কামনা গরের, দলীয় কর্মী অল আইয়েরে বিভিন্ন প্রকারর ব্যানার টানের, আত্মীয় স্বজন অলর হাছে মোবাইল যার। সকালবেলা উডিয়েরে চার দোয়ানর মইধ্যে শুধু এক তোঁয়ার হতা চলের দে, বেচারা বেশি ভালা আছিল, হারাফ আছিল, ইয়ান গরি যাইত ন ফারে, ইয়ান গরি গেইয়ে, ইন তিন চলের। কিছুক্ষণ ফরে দেহা যাইবো দে, না, না, যেই ঘর তুঁই বাইন্দো, যেই ঘরর জাগা তুঁই জুড়াইয়ো, যেই ঘরর সমস্ত ফার্নিচার তুঁই জুড়াইয়ো, ঘর ইয়ানত্তুন তোঁয়ার দুশমনে নয়, নিজর ফোয়ায় তোঁয়ারে আস্তে আস্তে বাইর গরে। শুধু বাইর গরের দে নয়, বাইর গরিয়েরে আবার গোসল দিয়ার, গোসল তুসল সাই গরিয়েরে আবার দেহা যার দে মসজিদর ফাশে লটকাই রাইক্কে দে এক্কান গাড়ি, যিয়ানর প্যাসেঞ্জার অন ছাড়া হনো কিয়াত্তুন উফায় নাই। এই গাড়ি ইয়ান দেহা যার দে হাঁদত গরি তোঁয়ার ঘরত লইয়া গিয়ে, এডে তুলি শুধুমাত্র তিন্নান সাদা হঅর, ইন দিয়েরে অনরে বেড়াই ফেলার, ইন দি অনরে চাইর কিনাদ্দি ভালোভাবে বেড়াইয়েরে এবার হাঁদত গরি লই যার গই। ফোয়ায় হঅদ্দে আঁর হাঁদানি আঁই ভারী, ঝিয়ে হঅদ্দে আঁর হাঁদানি আঁই ভারী, নাতিয়ে হঅদ্দে আঁই দাদার আইদে আঁত্তুন হষ্ট লাগের, ফোয়ায় হঅদ্দে বাফর আইদে হষ্ট লাগের, বউয়ে হঅদ্দে শাশুড়ার আইদে হষ্ট লাগের। সমস্ত বন্ধু বান্ধব বেগ্গুনর চোগর ফানি। কিন্তু যত কান্নাকাটি গরিবো গরক, আজ ফইয্যন্ত দুনিয়ার এই বুকত হনিক্কায় তাই ন ফারে। কুল্লু মান আলাইহা ফান। কুল্লু মান আলাইহা ফান। ওয়া ইয়াবকা ওয়াজহু রাব্বিকা যুল জালালি ওয়াল ইকরাম। ফাবিআইয়ি আলাই রাব্বিকুমা তুকাযযিবান। প্রত্যেক দিন রাতিয়া ঘুম যাইবার আগে ইন এক্কা কল্পনা গরো। ইবারে হয় দে মুরাকাবা। ইবারে হয় দে কি? মানে কি? মরিবার আগে মরি যন দে এরি। এনে চোক্কু হাডিয়েরে কল্পনা গরি চঅ চাই। এহন জান আছে দে। অ স্যার, সালাম আলাইকুম। টিঁয়া আছে দে। কাম আছে না? ই বেগ্গিন, এডে জান আছে অথবা টিঁয়া আছে, ইয়ান লাই। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। الحمد لله. الحمد لله وكفى وسلام على عباده الذين اصطفى. والصلاة والسلام على رسوله المجتبى. خصوصا على سيدنا محمد المصطفى الذي أرسله الله تعالى بالحق بشيرا ونذيرا وداعيا إلى الله بإذنه وسراجا منيرا. صلى الله تعالى عليه وعلى آله وأصحابه وبارك وسلم تسليما كثيرا كثيرا. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الناس اتقوا ربكم إن زلزلة الساعة شيء عظيم. يوم ترونها تذهل كل مرضعة عما أرضعت وتضع كل ذات حمل حملها وترى الناس سكارى وما هم بسكارى ولكن عذاب الله شديد. وقال سيدنا رسول الله صلى الله عليه وسلم: إذا ضيعت الأمانة فانتظر الساعة. قيل يا رسول الله كيف إضاعتها؟ قال إذا وسد الأمر إلى غير أهله فانتظر الساعة. وقال سيدنا رسول الله صلى الله عليه وسلم: أول من يدعى إلى الجنة يوم القيامة الذين يحمدون الله في السراء والضراء. أو كما قال النبي عليه الصلاة والسلام. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد. كلما ذكره الذاكرون وكلما غفل عن ذكره الغافلون. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. رب زدني علما، رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। মহান আল্লাহ পাক রব্বুল ইজ্জতুল জালালর শাহী দরবারত অসংখ্য শুকরিয়া, অসীম অসীম প্রশংসা। যে আল্লাহ পাক পরওয়ারদিগারে আলম অত্যন্ত দয়া এবং মেহেরবানি গরি ঐতিহ্যবাহী চট্টগ্রাম ফটিকছড়ি উপজেলার দ্বীনি সংগঠন লেলাং ইত্তেহাদুল উম্মাহ ইসলামী সংস্থার উদ্যোগে আয়োজিত আজিয়ার ইসলামী মহাসম্মেলনের একেবারে শেষ পর্যায়ে সমাজর বিভিন্ন শ্রেণীর বিভিন্ন পেশার মানুষত্তুন বাছাইকৃত গরি শরীলরে সুস্থ রাহি, ইমানর সহিত বাঁচাই রাহি, রাস্তাঘাটে, বাড়ি ঘরে অযথা সময় নষ্ট ন গরি, কোরআন ও সুন্নার নিসবতে, দাওয়াত ও তবলিগর নিসবতে আঁর মতো অযোগ্য নগণ্য গুনাগার গোলাম সহ অনরা প্রত্যেকরে আই মাহফিলত উপস্থিত অইবার তৌফিক দান গইর্গে। আঁরা প্রত্যেকেই গোলাম, মালিক অইয়্যে দে আল্লাহ। গোলাম হিসাবে মালিকর দরবারত অন্তরত্তুন মহব্বত লই, শ্রদ্ধা লই, ভক্তি লই একবার কালিমাতুশ শুকর আদায় গরি, আলহামদুলিল্লাহ। অনেক বড় বড় আলেম অলর বয়ান অইয়্যে, বিশেষ গরি এশার নামাজর ফরতি অত্যন্ত গুরুত্বপূর্ণ বিষয়ে দিক নির্দেশনামূলক বয়ান। জামিয়া ইসলামিয়া আজিজুল উলুম বাবুনগর মাদ্রাসার সম্মানিত শায়খুল হাদিস ও প্রধান মুফতি, বাংলাদেশের অন্যতম শীর্ষস্থানীয় আলেমে দ্বীন হযরতুল আল্লাম আলহাজ হযরত মাওলানা মুফতি মাহমুদ হাসান বাবুনগরী দামাত বারাকাতুহুমুল আলিয়া এবং আঁর আগদি সঙ্গীতর মাধ্যমে বাস্তবতা, ঘুমন্ত মানুষ অলর বিবেকরে জাগ্রত গরি তুইল্যে অত্র এলাকার কৃতি সন্তান, নবজাগরণ শিল্পী গোষ্ঠীর প্রতিষ্ঠাতা পরিচালক মাওলানা আলমগীর বিন কবির হাফিজাহুল্লাহ সহ মঞ্চ উপবিষ্ট অত্র এলাকার সর্বজন শ্রদ্ধেয় ওলামায়ে কেরাম, বিভিন্ন অঞ্চলত্তুন আগত দ্বীনদার, ইমানদার মুসলমান ভাই বন্ধুগণ, খুতবা এবং দরুদ শরীফ পাঠ গরনর ফরে আঁই অনরার সামনে পবিত্র কোরআনে মাজিদর সূরাতুল হজর শুরুর দুয়া আয়াত শরীফ তেলাওয়াত দিলাম। পাশাপাশি বিশ্বনবী রহমাতুল্লিল আলামিন, শফিউল মুজনিবিন, আকায়ে নামদার, তাজদারে মদিনা, জিগর গোশায়ে আমেনা, সরওয়ারে কায়নাত, ফখরে মওজুদাত, ইমামুল আম্বিয়াই ওয়াল মুরসালিন, সাইয়্যিদুল আউয়ালিন ওয়াল আখিরিন, খাতামুন নাবিয়্যিন, হযরতে মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর অতি গুরুত্বপূর্ণ মূল্যবান বাণী আহাদিসে মোবারকাত্তুন ছোট্ট দুয়া হাদিস শরীফ অনরার সামনে তেলাওয়াত গরি। যেই সূরার আয়াত তেলাওয়াত গরি, সূরার নাম অইলদে সূরাতুল হজ। হঅ চাই বাপ, হন সূরা? আল্লাহ, গুসসা অইয়্যেন না অনরা? মাতিলে অসুবিধা আছে না? জুরাইবো দার নয়। হন সূরা? সূরাতুল হজ, হজর সূরা। এহন প্রশ্ন অইলদে, হুজুর, ইবা তো হনো হজর মাসও নয়, রবিউল আউয়াল শেষ অইয়্যে, রবিউস সানি শুরু অইয়্যে, এডে হজর সূরা কা ফইল্যা? হজ সম্পর্কে নাকি হতা হইবো দে? এইল্যা উগ্গা প্রশ্ন ন আইয়্যে? হয়তো সূরার নাম যদিও বা হজ, যেহেতু এই সূরার মধ্যে হজর কিছু বিধিবিধান আল্লায় আলোচনা গরি গিয়ে বিধায়, তাসমিয়াতুল কুল বিইসমিল জুজ, সেই হিসাবে ফুরা সূরার নামকরণ গরি গিয়ে সূরায়ে হজ দি। কিন্তু সর্বপ্রথম যে দুই আয়াত আঁই অনরার সামনে তেলাওয়াত গরি, দুনো আয়াতত আল্লায় আলোচনা গরেদ্দে কিয়ামতর ভয়াবহতা লই। কি লই? কিয়ামতর কঠিন মুহূর্ত কি রকম অইবো দে এই জিনিসসান লই। কিয়া? হনো উগ্গা মানুষ নামাজ ফরে, রুজা তাহে, এবাদত গরে, হজ গরে, তাহাজ্জুদ ফরে, চাশত, এশরাক, আওয়াবিন, কোরআন তেলাওয়াত, দরুদ শরীফ, তসবিহ, তাহালিল, বেগ্গিন গরে। কিন্তু পরকালর দিবসত আল্লার আদালতত যাইয়েরে পুনরায় সশরীরে আল্লার সামনে দণ্ডায়মান অওয়া ফরিবো, উপস্থিত অওয়া ফরিবো, ইয়ানর বিশ্বাস যদি ন তাহে, মানুষ ইবা ইমানদার অইত ফারিবো না? পৃথিবীত যত অপরাধ অর, সমস্ত অপরাধর ফিছে যত হারণ আছে, তো এক্কান হারণ অইয়্যে দে মানুষত্তুন পরকালর বিচার দিবস সম্পর্কে ধারণা ন তাহনর হারণে। আঁর আগদি মুফতি সাহেব হুজুরে হইয়্যে দে ন নি? কিয়ামতর ময়দানত কাফের অলে হইবো দে, "ইয়া লাইতানি কুনতু তুরাবা।" আরে মানুষ ন অইয়েরে মেডি অই যিতাম গম অইতো। হিসাব দিয়া ন ফইত্তো। ইন কি হারণে হইবো দে? কিয়ামতর ভয়াবহতা যিয়ান আছে, ইয়ান এত কঠিন অইবো দে। ইয়ানর ভয়াবহতা যারা উপলব্ধি গরিবো, দেইবো, মানুষ উন দেহার মুখত নেশাগ্রস্ত না লাগে হদ্দে। নেশাগ্রস্ত মানুষ যেন ঢুলি ঢুলি ফরি যাগই, ইতারা নেশা গরি গিয়ে দে ন। কিন্তু কিয়ামতর ভয়াবহ আল্লাহ প্রদত্ত আযাবর দৃশ্য ইন দেইয়েরে মানুষ এমন আতঙ্কিত অই যাইবো দে, লাগিবো দে বেগ্গুন নেশাগ্রস্তর মতো। তাইলে ওয়াজ যেদিক্কিন ফুনিবেন ফুনন, নামাজ যেদিক্কিন ফরিবেন ফরন, দিলর ভিতর দৃঢ়ভাবে বিশ্বাস থাআ ফরিবো দে, এই দিন দিন নয়, আসল দিন সামনে, এই বিচার বিচার নয়, আসল বিচার সামনে, এই আদালত আদালত নয়, আসল আদালত সামনে, এই ট্রাইব্যুনাল ট্রাইব্যুনাল নয়, আসল ট্রাইব্যুনাল গঠন অইবো দে ময়দানে মাহশরত, কিয়ামতর ময়দানত। پہاڑی پھاڑ کر جائیں گی، زمیں پر زلزلہ ہوگا۔ پہاڑی پھاڑ کر جائیں گی، زمیں پر زلزلہ ہوگا، محمد تخت پر ہوگا، عدالت میں خدا ہوگا۔ محمد تخت پر ہوگا، عدالت میں خدا ہوگا۔ ময়দানে মাহশরত, কিয়ামতর ময়দানত, বিচার বিভাগীয় অনুষ্ঠানত প্রধান বিচারক হিসাবে সভাপতির আসন অলঙ্কৃত গরিবো দে স্বয়ং আল্লাহ, আর পার্শ্ববর্তী জেনারেল সেক্রেটারি হিসাবে ডাহদি বোয়া গরাই রাইবো দে মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। এই দিনর বিচার ইবা অইয়্যে দে আসল বিচার। এডিয়ার ইবা বিচার, ইন টিঁয়া দিলে বদলি যাগই। মিছা সাক্ষী দেওয়ানর সম্ভাবনা আছে। কিন্তু ময়দানে মাহশরর মইধ্যে আল্লায় যেই বিচার গরিবো, কিয়ামতর মাঠত এডে ঘুষ চলিবো না? কি, এডে ওয়াজর মইধ্যে দুয়ারায় ফুছার লইতে ফারে না? ফারে না? আর আঁই কিয়া খুব হম আইস্যি তো অবস্থা ন বুঝির দে। ও ফারে না? মাতিবেন না এক্কা গরি? ইন আঁই অনরারে মাতাইদ্দে নজুর আইবার লাই, আলসি ন আইবার লাই। ইয়া অনে শুধু ফুনিবার সোয়াব ফাইবান না, হইবার সোয়াব ফাইবান। মাঝে মাঝে অনে এক্কা এক্কা ইয়াল দিলে হইবার সোয়াবও ফাইবান, ফুনিবার সোয়াবও ফাইবান, সোয়াব ডবল অইবো। এতাল্লাই। দুনিয়ার বিচারর মইধ্যে ঘুষ চলে না? আল্লার বিচারত ঘুষ চলিবো না? দুনিয়ার বিচারত মিছা সাক্ষী দিয়েরে নিরীহ মানুষ ফাঁসি দের না? আল্লার আদালতর মইধ্যে মিছা সাক্ষী চলিবো না? এই কিয়ামতর ভয়াবহ দিনর মইধ্যে আল্লায় যেই বিচার গরিবো, ইবা অইয়্যে দে নির্ভেজাল, খাঁটি ন্যায় বিচার। এই বিচার বিভাগর ডর ইয়ান যারাত্তু থাইবো, দুনিয়াত উন হনোদিন অন্যায়ভাবে আরেকজনর উঅর জুলুম গরিত ফারিবো না। আল্লার সামনে জবাবদিহিতার ভয় ইয়ান যদি থাহে দে অয়, সুদ খাইত ফারিবো না, ঘুষ খাইত ফারিবো না, ভাইয়রে ঠগাইয়েরে জাগা মারি দিত ফারিবো না, বইনরে তরহাত্তুন সম্পত্তিত্তুন মাহরুম গরিত ফারিবো না। যাবতীয় সমস্ত অন্যায়, অত্যাচার, ব্যভিচার, অপরাধ যা কিছু অর, অনেক হারন আছে, তো এক্কান হারন অইয়্যে দে আল্লার সামনে জবাবদিহিতার ভয় মানুষর অন্তরত নাই। মানুষর অন্তরত আছে দে কি? খাও দাও ফুর্তি করো, দুনিয়াটা মস্ত বড়। ও, ওডা যেতন আছস, খাইয়েরে ফুরাই ফেলা। মরগি ফুরাইয়্যে। মরগি ফুরাই গিয়্যই। আচ্ছা, অনে হন চাই, মরগি এদ্দুরত ফুরাই গিয়্যই, এই বিশ্বাস যারা গরিবো, ইবা ইমানদার অইত ফারিবো না? মইল্লে ফুরাই দে না শুরু অয় দে? মইল্লে শেষ নে শুরু? موت کو سمجھا ہے غافل اختتام زندگی، موت کو سمجھا ہے غافل اختتام زندگی، در حقیقت ہے یہی صبح دوام زندگی، در حقیقت ہے یہی صبح دوام زندگی۔ موت کو مت دور سمجھو، موت ہے ہر دم قریب۔ کون ہوگا یار تیرا گور جانے کے لیے؟ کون ہوگا یار تیرا گور جانے کے لیے؟ ما نبودیم تقاضا ما نبود، لطف تو ناگفتۂ ما می‌شنود۔ آدمیت داده‌ای بازم مسلماں کرده‌ای، ای خدا قربان شوم احسان بر احسان کرده‌ای۔ ای خدا قربان شوم احسان بر احسان کرده‌ای. মারা যঅনর ফরে শেষ অয় দে না শুরু অয় দে? অস্থায়ী হায়াত শেষ, চিরস্থায়ী হায়াত মাত্র শুরু অইয়্যে দে। এতল্লা মরগি ফুরাইয়্যে দে নয়। মরগি মানি, আঁই এন্তেকাল অইয়্যি মানি, দুনিয়ার ক্ষণস্থায়ী অল্প হায়াত শেষ অইয়্যে, অফুরন্ত যেই হায়াতর শুরু আছে শেষ নাই, সেই হায়াত ইয়ানর মাত্র সুবহে সাদেক অইয়্যে দে। মাত্র শুরু অইয়্যে দে। দুনিয়ার হায়াতর শুরুও আছে, শেষও আছে। শুরুর গান এদ্দে শেষর গান এন লাগা লাইগ্যে দে, সময় হদ্দুর মাঝদি। দুনিয়ার হায়াত হদ্দুর? হদ্দে উয়া, আজান একামত শেষ অনর ফরে ইমাম সাব আল্লাহু আকবর হই নিয়ত বাঁধনর আগে, মাঝদি টাইম হতন থাই? একামত শেষ অনর ফরে নিয়ত বাঁধনর আগে। قد قامت الصلاة، قد قامت الصلاة، الله أكبر، الله أكبر، لا إله إلا الله، একামত শেষ। এবার ইমাম সাবে কি হইবো? আল্লাহু আকবর। হদ্দে একামত শেষ গরি আল্লাহু আকবর হঅনর আগ মুহূর্তে যেদ্দুর টাইম আছে, ইয়ান অইয়্যে দে আঁর এবং অনর 70-80 বছরর হায়াত। حياتك أنفاس تعد فكلما، حياتك أنفاس تعد فكلما مضى نفس منها انتقصت به جزءا. আল্লাহ পাক পরওয়ারদিগারে আলম মানুষ অলর দৃষ্টি আকর্ষণ গরের, ও বন্দা, দুনিয়ার হায়াত ইয়ান লই এমন ভাবে খুশি কেন অই গেলা? তোঁয়ার হায়াত ইয়ান হদ্দুর সয়া, যেদিন তুঁই দুনিয়াত আগমন গরি গিয়ো, ডান হানত আজান অই গিয়ই, বাম হানত একামত অই গিয়ই। সন্তান যেদিন দুনিয়াত ভূমিষ্ঠ গরে, প্রথম নম্বর হাম কি? ডান হানত, হঅ না? আজান, ডান হানত আজান, বাম হানত একামত। প্রথম যেদিন দুনিয়াত অনে আইস্যন, ডান হানত আজান অই গিয়ই, বাম হানত একামত অই গিয়ই, এহন বাকি আছে দে আজান একামত ছাড়া এক্কান নমাজ, তার নাম কি নমাজ? এই সনে আজানও শেষ, একামতও শেষ, বাকি আছে তো শুধু এক্কান নমাজ, যে নমাজত আজানও নাই, একামতও নাই, ইয়ান হন নমাজ? জানাজার নমাজ। তইলে বুঝা যাদ্দে মানুষর হায়াত এদিল্লা সীমিত। এই হায়াত ইয়ান শেষ অইয়্যে মনে গরো। মারা গিয়ন মানে ইয়ান শেষ অইয়্যে দে। আবার অফুরন্ত হায়াত যিয়ান আছে, ইয়ান মাত্র শুরু অইয়্যে দে। এতল্লা মানুষর আসল টার্গেট তা ফরিবো দে, পরকালর হায়াত ইয়ানত কেনে আঁই শান্তিয়ে থাইক্কুম। চালাক হয় দে ইবারে। আঁরার দুনিয়াত চালাক হয় দে হারে? চিটিঙ্গা গরে দুন, মিছা হতা হয় দুন, বাটফারি গরে দুন, মুনাফেকি গরে দুন, ধুকাবাজি গরে দুন, আরেকজনরে ঠকাইয়েরে নিজে ফইসাওয়ালা অইতো চায় দুন, উনরে আঁরার দুনিয়াত মনে গরে দে, উন অইয়্যে দে পৃথিবীর সবচেয়ে চালাক। কিন্তু রসুল আকরম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাদ্দে, উন চালাক নয়, উন বেকুব। চালাক হন? قال رسول الله صلى الله عليه وسلم: الكيس من دان نفسه وعمل لما بعد الموت، والعاجز من أتبع نفسه هواها وتمنى على الله. চালাক হন? ইন ইত্তারা এহন খুলাই ফেলাইয়্যে। লড়াত দেখি। ইন আরশো আজিমে চলের লাইভ, এডে লাইভ না লাইভ। মানুষ বেগ্গুনর দিয়া নিক্কে ছুড়ে দিয়ে। الكيس من دان نفسه وعمل لما بعد الموت، والعاجز من أتبع نفسه هواها وتمنى على الله. আল্লাহর পয়গাম্বরে বয়ান ফরমার, চালাক হন, বেকুব হন, আঁরা মনে গরি দে চালাক যিবা মিছা হতা হয়, নবীর আশেক মিছা হতা হইত ফারে না? নবীর উম্মত মিছা হতা হয় নে? ইয়া মিছা হতা ন হইলে সমাজ ইবারে হঅর দে ইতে বেকুব। এনগরি শিখাই দিয়ে দে হঅর দে ইতারে এদিন বাজারত। এহন মিছা হতা হইবল্লা। ইতে ন হয়। এনকেন বেকুব, সুলতানিয়ার বই বে। এনকে হয় নে? এক্কান মিছা হতা শিখাই দিয়ে দে হই ন ফারে। ইতে মাশাআল্লাহ, আব্দুর রশিদ দেবু ফুয়া ইবা ও। বাজে রমজান এক মাশাআল্লাহ শুধু এক দোয়ানত লগেই দে। ইন এত সুন্দর গরি মিছা হতা হই জানে দে, আঁর চোগর সামনে ওরা এক্কান হঅর 300 টিঁয়া কিনা, ইতে 1300 টিঁয়া কিনা দেহাই, 1700 টিঁয়া দি বেচি দিবি। বেশি চালাক। চালাক হয় দে হারে দুনিয়ায়, মিছা হতা হই ঠকাইয়েরে, ধুকাবাজি গরে দে ইবারে। বেকুব হয় দে হারে, যিবা মিছা হতা হইত ন জানে ইবারে। আচ্ছা, আঁরার নবীর ফুরা জিন্দেগিত এক শব্দ মিছা হতা আছে নি? মস্কারি গরিও ন হয়। এব্বে হনোদিন ন হয়। 63 বছর জিন্দেগিত এক শব্দ মস্কারি গরি মিছা হতা ন হয় দে, ইবার নাম মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। সাহাবায়ে কেরাম অক্কলে হইয়ে না? আবু বকর সিদ্দিকত্তুন আঁরার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মক্কা শরীফত্তুন হিজরত গরি মদিনা শরীফ যারগই। আবু বকরর ফোঁয়ারে আছে দে হন? আঁরার নবী। আঁরার নবীর ফোঁয়ারে আছে দে আবু বকর। তো হিজরত গরি যাইবার সতি এইল্লা আঁধার উগ্গা ফঁত, আবু বকর সিদ্দিক ফিছে ফিছে আঁডের, রসুল আগে আগে আঁডের। আতিক্কে কাফের উগ্গা আইস্যে তলোয়ার এক্কান লই। ইবা আগে অইতে আবু বকরর লাই পরিচয় আছিল হিসাবে আঁধারত আবু বকর সিদ্দিকরে চিনি ফেলাইয়ে। রসুল আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে ঝাপসা মিক্কা দেহা যার দে আঁধারত, ইতে গম গরি ঠার ন ফায়। তে আবু বকর সিদ্দিকত্তুন ফুছার লর দে কাফের গিতে, "من هذا الرجل؟" আবু বকর, ইবা হন? ইয়ত কি হইবো? যদি হাছা হতা হয়, তলোয়ার দিয়েরে নবীরে আক্রমণ গরিবো। আবার মিছা হতা হইত ফারে না। ইবা সিদ্দিক হঅর দে নয় নে? সত্যবাদী উপাধি ইয়ান আবু বকর সিদ্দিকরে ডাইরেক্ট দিয়ে দে হনে? আল্লাহ নয় নে? আল্লাহর ফক্ষত্তুন নয় নে ঘোষণা ইয়ান আইস্যে দে? নবীর জবানে সিদ্দিকিয়তর লকব দিয়ে দে আল্লাহ। এই আবু বকর সিদ্দিক এমন কঠিন বিপদত ফরি গিয়ে দে, হাছা হতা হইলে নবী বাজি যারগই, মিছা হতা হইত ন ফারের, গরিবো কি? ইয়ে তাই তো নইলে কি হইয়ুম দে? ইবা হন ফুছার লইলে, আঁই ন চিনি। এন হইয়ুম দে। অথবা সুই জেম মারাইয়েরে হই দিয়ুম দে, ইবা আঁরার নবী এরি, তুই আইস্যো দে না, মাইল্লে অসুবিধা নাই, আঁরারে ন মাইল্লে, এন হইয়ুম দে। কিন্তু আবু বকর সিদ্দিক ইয়ার মধ্যে এমন এক তৌরিয়া গরি গিয়ে ঘুরাইয়ে, আফও মরি গিয়ে, লাড়িও, হয় না? অর্থাৎ মিছা হতা ন হয়, রসুলও কাফেরর আক্রমণত্তুন বাঁচি গিয়ে। কাফেরে প্রশ্ন গরের দে, "من هذا الرجل؟" ইবা হন? হযরতে আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু এহন কঠিন বিপদর সম্মুখীন পরিস্থিতিত, এই পরিস্থিতির মইধ্যে হাছা হতাও হোয়া ন যার, মিছা হতাও হোয়া ন যার, গরিবো কি? আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু কাফের ইবারে জওয়াব দের, উত্তর দের, "هو رجل يهديني السبيل." আবু বকর সিদ্দিকে হঅর দে, ইবা এমন এক ব্যক্তি, যিবায় আমি আবু বকররে রাস্তা দেহায়, যিবায় আমি আবু বকররে। কাফের মানি বেকুব। ইতে মনে গইজ্জে দে দুনিয়ার রাস্তা, মক্কা শরীফর রাস্তা ইবা দেহার দে এরি। আবু বকরে ন চিনের দে, ওইত্তারে রাস্তা চিনইন্যা উগ্গা মানুষ লইয়ে দে এরি। কিন্তু আবু বকর সিদ্দিকর টার্গেট অইয়ে দে, ইবায় আঁরে রাস্তা দেহায় মানি দুনিয়ার রাস্তা দেহায় দে নয়, ইবায় আঁরে জান্নাতুল ফেরদৌসর রাস্তা দেহায় দে। সুবহানাল্লাহ। دنیائے صداقت میں تیرے نام رہے گا، دنیائے صداقت میں تیرے نام رہے گا، صدیق تیرے نام سے اسلام رہے گا، صدیق تیرے نام سے اسلام رہے گا۔ যারা খাঁটি আশেক, রসুলর আশেক, উনে মিছা হতা হইবো না? ইয়া হইয়ে না? হদিন সাহাবি দে ফেলকি দে, আরেক্কান নিচে আইয়্যে। দারুল উলুম দেওবন্দ মাদ্রাসার প্রতিষ্ঠাতা হুজ্জাতুল ইসলাম মাওলানা কাসিম নানুতবী রহমতুল্লাহি আলাইহি, যেত্তে নাকি দেওবন্দ মাদ্রাসার প্রতিষ্ঠা গরনর ফরে ব্রিটিশ খেদাও আন্দোলন চলের, 200 বছর ফইয্যন্ত ইংরেজ অলে শোষণ আর শাসন গরি গিয়ে। ভারত উপমহাদেশত ব্রিটিশ অলে 200 বছর শাসন গরি গিয়ে। এই ভারত উপমহাদেশত্তুন ব্রিটিশ খেদাও আন্দোলন গরি যদি ইংরেজ অলরে বিতাড়িত ন গইল্যে, হিন্দুস্তান ন অইতো, হিন্দুস্তান ন অইলে পাকিস্তান ন অইতো, পাকিস্তান ন অইলে বাংলাদেশ ন অইতো। তইলে সমস্ত স্বাধীনতার মূল ক্ষেত্রে অবদান অইয়্যে দে ওলামায়ে দেওবন্দর। সুবহানাল্লাহ। شاد باش ای شاد زی ای سرزمین دیوبند، شاد باش ای شاد زی ای سرزمین دیوبند، ملک میں تو نے کیا اسلام کا جھنڈا بلند، ملک میں تو نے کیا اسلام کا جھنڈا بلند۔ কাসেম নানুতবী রহমতুল্লাহ আলাইহি, ইবা উগ্গা সাদাসিধা মানুষ। সাধারণ, হনো চাকচিক্য নাই। ইয়াতে না এক ফাতাত্তু দুই ফাতা অইতে ন অইতে, ওরে বাপ রে বাপ, ইতার গরমে হা ন যার, মোবাইল ফাটাই ফেলে। হায়রে, কাসেম নানুতবী এমন সাদাসিধা ভাবে চইলতো দে, হইল্যা। ইন অনরা যারা বোয়ালি হুজুররে দেইক্যন, ইতারা ঠার ফাইবান। আঁরা বুইজতাম ন। দেইক্যন না বোয়ালি হুজুররে? এই ইবা যেইল্যা, কাসেম নানুতবী এইল্যা। এ জমানার মিডিয়ায় ফাইলে উনরে হনোদিন মৌলভী তো ন হইবো। কইন কি? ও তো বুড়া অইবো। এন হইবো দে। বাজারদি আঁডি বইস্যে, কাসেম নানুতবীত্তু ফুসার লইতো দে। ও আজিয়া ফুতা কি দর চলের? ফুতা বিয়ারি মনে গইত্তো দে। এইল্যা সাদাসিধা ভাবে চইলতো দে। এই আসল মানুষ অইয়্যে দে উন, বেশি চাকচিক্য রং ঢং যিন গরে, ইন অইয়্যে দে জাতির লাই ধুকাবাজি ছাড়া আর কিছু না। আসল মানুষ অইয়্যে দে উন। حقیقت میں وہی کامل شکستہ دل جسے حاصل، حقیقت میں وہی کامل شکستہ دل جسے حاصل، بہت طالب خدا ملتا شکستہ دل نہیں ملتا، بہت طالب خدا ملتا شکستہ دل نہیں ملتا۔ ঠার ন ফাইতো মাইনষে। এক জাগাত বলে মুনাজারা দিয়ে দে শিয়া অলর লাই। কাসেম নানুতবীর লাই মুনাজারা অইবো। বহস এরে। আইস্যে, মুনাজারা অইয়্যে, কাসেম নানুতবী জিত্তে। তো মানুষ শ্রোতা অল যারা আছে, ফুলর মালা লই আইয়ের দে, কাসেম নানুতবীর গলার মইধ্যে কি দিবার লাই? ফুলর মালা দিবার লাই। এ জমানাত যদি এইল্যা হনো কিয়ে মুনাজারা গরি জিতিলে, ইতে এনে গাঁট ধরি বই ন থাইবো? হ্যাঁ, আঁই জিত্তি দে ইয়ান ফসার গরো, লাইভ ফঅ, সাংবাদিক ডাহি, ছবি মারি ফেসবুকত, অমুক বহসে আমি জিতেছি, ফঅ। ইবারে যেত্তু ফুলর মালা দিতে আইয়ের, ইবা বলে স্টেজর ফিছদি দুঁর মারি। কে তুয়াই ন ফাইবা? বিল ফাতারিয়া যার গই। যাইতে যাইতে এইল্যা মসইত এক্কানর এডে গেইয়্যে, মুরির আগ্গান দি গরি আজান চলের। মসইত এক্কানত্তু বলে মানুষ 7-8 জন বাইরে থিয়াই দেইক্যে, ইমাম ন ফাদ্দে নোয়াজ ফরাইবল্লা। কিয়া, ইমাম সাব হডে মুনাজারাত গেইয়্যে দে। ইবারে দেইক্যে মলই নে ন লাগের, এতল্লা ফুসার লদ্দে। "ও বুড়া, তুই মলই নে?" হদ্দে, মাইনষে তো হয়। হয়, আঁই মলই সাব এন ন হঅ। কেনগরি আনানিয়তরে, আমিত্বরে, অহংকাররে, কেনগরি ইতারা বিলীন গরি দিয়েছে। কেনগরি অন্তররে ফরিষ্কার রাইক্যে। ইয়াত আঁই লেহি দে, আগামীকাল অমুক মাঠে কোরআন থেকে তফসির করব। আর ইবারে যেত্তু ফুসার লর, "ও তুই মলই নে?" হদ্দে, মাইনষে তো হয়। আঁই ন হইর। আঁই হন বিবেকে হইয়ুম, হন বুদ্ধিয়ে হইয়ুম, এতল্লা হদ্দে মাইনষে হয়। হদ্দে মগরিবর নমাজ ফরাইত ফারিবা নে? ইনশাআল্লাহ ফারিয়ুম। ইমাম সাব নাই, হদ্দে ইন্দি বলে মুনাজারা অদ্দে দেওবন্দ মাদ্রাসার বড় হুজুরল্লাই শিয়াল্লাই, হারা হদ্দে। مٹا دو اپنی ہستی کو اگر کچھ مرتبہ چاہو، مٹا دو اپنی ہستی کو اگر کچھ مرتبہ چاہو، کہ دانہ خاک سے مل کر، کہ دانہ خاک سے مل کر گلِ گلزار ہوتا ہے، کہ دانہ خاک سے مل کر گلِ گلزار ہوتا ہے۔ تمنا دردِ دل کی ہے تو کر خدمت فقیروں کی، نہیں ملتا یہ گوہر بادشاہوں کی خزینے میں، نہیں ملتا یہ گوہر بادشاہوں کی خزینے میں۔ হুজ্জতুল ইসলাম মাওলানা কাসেম নানুতবি মগরিবর নমাজ ফরাইতে গিয়ে। ঘটনাক্রমে, ভুলক্রমে, ফইলা রাহাতত সূরা ফাতেহা শেষ গরি ফরেদ্দে কুল আউযু বিরাব্বিন নাস। ইয়ার ফর আর সূরা আছে না? ইক্কা উল্টো আইত্তারেন না? তো গরিয়ে কি দুনু রাহাতর মইধ্যে উগ্গুয়া ফরিয়ে। দুনু রাহাতত উগ্গুয়া ফরিয়ে। নমাজ শেষ গরি মানুষ হদুন বলে থিয়াই গিয়ে। ও বুড়া, নমাজ ফরাই ন জানিলে ন ফরাইতে আরি। তোঁয়ারে আগে ফুছার লইয়ে দে না? তুঁই মলই না, তুঁই হদ্দে মাইনষে তোঁয়ারে হয়। আবার নমাজ ফরাইত ফারিবি না হই আবার নমাজও ফরাইলে। তুঁই আঁরার নমাজ শেষ গরি দিলা দে। একজনে হদ্দে আঁই 21 দিন বাদে আজি এক অক্ত নমাজ ফরি দিয়ে না খাই দিয়েছে। মানুষ কতজন আছে তাইলে? এলাকার ইমাম ন চিনে দে। ইমাম সাব ন চিনে দে, এক জাগাত বলে ইমাম সাব উগ্গা যাইয়েরে দোয়ান এক্কানত হদ্দে, ও আঁরে এক কিলিপ ফান দঅ না। হদ্দে, তুই হারত বাড়িত আইস্যস দে, কেন বাড়িত আইস্যস দে? 3 মাস অরে ওয়া মসজিদর ইমামতি গরির দে। হদ্দে আঁই তো ইয়ান আঁরার সমাজি মসজিদ, তোঁয়ারে ন দেই দে। হদ্দে অনে শুক্রবার দিন হদ্দা লইয়েরে থিয়ন দে, তাই লুঙ্গি লই ফইল্লা লামি দে। তই আঁই গুসল গরি যাইতে যাইতে হদ্দা টদ্দা শেষ অই যাগই, নমাজ বাজে সময় রাহাত যাগই, ভিতরে ঢুকি ন ফারে, তল্লা অনরে হনদিন ন দে, বাদি বান্ডার দুই রাহাত ফরি কে আইছি। তা আরগিন, হদিক্কা যাই ন ফারি, ব্যবসাল্লা ঝামেলাল্লা যাই ন ফারি তো। আহা। কাসেম নানুতবি রহমতুল্লাহি আলাইহিরে এ বহানো বহাদ্দে। হদ্দে ওই ভুলক্রমে অইয়ে অই যাইবো। তুই হইলে ন অইবো, দেওবন্দ মাদ্রাসার বড় হুজুরত্তু হওয়া ফরিবো। হদ্দে তোঁয়ারে ফুছার লইয়্যে নি, এহন আঁই যাইগই। হদ্দে ইত্তা যাইলে যাইত্তারো। কিন্তু বড় হুজুরত্তু ফুছার লইয়েরে যদি তার বিফরীত ফতুয়া দিয়ে দে অয়, তইলে তোঁয়াত্তুন আঁরার নমাজ ইয়ান আবার ফরা দিয়া ফরিবো। কাজা ফরা দিয়া ফরিবো। হদ্দে আচ্ছা ঠিক আছে, হই কাসেম নানুতবি দেইয়্যে। ইমাম সাব আইস্যে, আইসার আগে দি গরি। হুজুর, অনে হডে গেলাম গই, আঁরা তুয়াইতে তুয়াইতে এডে কিয়রে ন ফাই নমাজ ফরাই ফেললা। হদ্দে আঁরাও হদ্দে এডে মুনাজারাত গেইয়ি দে, দেওবন্দর বড় হুজুর ইবারে এক্কা চাইবার লাই। এহন মুনাজারাত জিততে মানুষ ফুলর তুরা লই ইবারে দিতো যার, স্টেজত দেহা দিবা নাই, ইবা বলে হন্দি আই গিয়ে। তো তোঁয়ারা মগরিবর নমাজ কেন গরিবা? হদ্দে আঁরাও ইমাম তুয়াইতে তুয়াইতে ন ফাই, রাতিক্কা বুড়া মিক্কা মানুষ উগ্গা দেখি, ইবারে মাইনষে মলই হয় বুলি হঅর, আঁরা তো ঠার ন ফাই, কিন্তু ইবার কার্যকলাপে দেখি ইবা মলই ন। ইবা আঁরারে নমাজ ফরাইয়ে দে দুনু রাহাতত সূরা উগ্গা। আরো বলে অই যাইবো। অনে কি হন, হদ্দে আঁত্তু তো বুঝন ন আইয়ের। ও চলন বড় হুজুররে যাই। ইতারা বেগ্গুন সল্লা গরি আবার দেওবন্দ মাদ্রাসাত আইস্যে। আইয়েরে মাইনষে তো, ও তোঁয়ারার বড় হুজুর হডে দেহা দে, হদ্দে ইন্দি। ও মারা এডে যাইয়েরে দেহে দে গত হালিয়া মগরিবর নমাজ ফরাই দিবা কাসেম নানুতবি রহমতুল্লাহ। مٹا دو اپنی ہستی کو اگر کچھ مرتبہ چاہو، مٹا دو اپنی ہستی کو اگر کچھ مرتبہ چاہو، کہ دانہ خاک سے مل کر گلِ گلزار ہوتا ہے، کہ دانہ خاک سے مل کر گلِ گلزار ہوتا ہے۔ ইবা উগ্গা সাধারণ মানুষ, অসাধারণ মানুষ, চলাফিরা বেশ সাধারণ। ফুলিশে তোয়াদ্দে ধরিবল্লাই, ইংরেজ সরকারে ঘোষণা দিয়ে দে, কাসেম নানুতবি হদ্দে ইবারে যিয়ত ফাইবে, এনে আত ফিচ্ছা ঘুরাই বাঁধিয়েরে জেলত লইবে দে। তোয়ার। ইবা 3 দিনল্লা আত্মগোফনত ঢুইক্কে, হনিক্কা ন যার। 3 দিন বাদে আবার নেলি গিয়ে। রুডত আই গিয়ে। সারি দল হদ্দে হুজুর, এই যে মিলিটারির গাড়ি আছে, পুলিশর গাড়ি আছে, চাইরমিক্কা অনরে তোয়ার, গোয়েন্দা লাগাই দিয়ে, অনে আর কিছুদিন ভিতরে থাহন নাইত্তান ন নাইল্লন। কাসেম নানুতবি হদ্দে, না, আর 1 ঘন্টা ভিতরে থাইতাম ন। কিয়া? হারন কি? হদ্দে আত্মগোফন গরনর সুন্নত অইয়ে দে 3 দিন। আল্লার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামও 3 দিন আত্মগোফন গইজ্জে। আঁই গেরেফতার অইতে গিয়ুম, রসুলর এক্কান সুন্নত ইয়ান ছাড়ি দিতে ফাইত্তাম ন। সুবহানাল্লাহ। যিবা এইল্লা কঠিন পরিস্থিতিত নবীর এক্কান সুন্নত ছাড়ি ন দের, ইবা দুশমনে রসুল। প্রত্যেক সপ্তাহে ক্লিন শেভ গরি গরি, তুঁই আশেকে রসুল, রাস্তা ইন্দি যাইবা দে, ইন্দি যাইবা দে। হুজ্জাতুল ইসলাম মাওলানা কাসেম নানুতবি রহমতুল্লাহি আলাইহি বাইরে যাগিয়ই, হেন ইবারে তো পুলিশে ন চিনে। একদিন আইস্যে দুঁরি পুলিশ আইয়েরে, ইবা মসজিদ কুঁচার, সাত্তা মসজিদ উয়া দেওবন্দত ঝাড়ু দেদ্দে। পুলিশ আইয়েরে হদ্দে, "এই বুড়া মিয়া, ইধার আয়।" মলইর নান ন লাগেদ্দে, কি ডাইক্কে দে? "এই বুড়া, কিয়া আইস্যে?" "क्या आप कासिम नानुतवी को पहचानते हो?" তুঁই কাসেম নানুতবিরে চিনো না? হ্যাঁ, কি হইবো? ওই আবু বকর সিদ্দিক যেইল্লা বাইজ্জিল, ইবাও তো এইল্লা বাজি গিয়ে। যদি হয় দে আঁই এরে, অ, ধরো, আতহারা লাগাই লই যাইবো। আর যদি হয় দে আঁই ন চিনি, মিছা হতা হইবো। নবীর আশেক হনোদিন মিছা হতা ন হয়। ঠিক এই পরিস্থিতির মধ্যে কাসেম নানুতবি রহমতুল্লাহি আলাইহি এমন এক কৌশলগত জবাব দিয়ে দে, পুলিশও বুঝ ফাই গিয়ে, কাসেম নানুতবিও গেরেফতার ন অয়। যিয়ত আছিল কাসেম নানুতবি, ইয়ত্তু বলে তিন চাইর কদম ফিছে আইয়েরে পুলিশরে হদ্দে, "कासिम नानुतवी जिसको आप तलाश कर रहे हैं, वो तो कुछ देर पहले यहाँ था।" যিবারে তোয়র ইবা কিছুক্ষণ আগে ইয়ত আছিল। ওই ইবা ফইলা যিয়ত থিয়াইল ইয়ত ইশারা গরেদ্দে। ইতারা মনে গইজ্জে দে কিছুক্ষণ মানে হমত 20 মিনিট, 15 মিনিট অইত্তারে। আঁরা আইয়িদ্দে ইয়ান দেইক্কি দে কেন হবর ফাইয়েরে বার মিক্কা দেগি গিয়ে দে আল্লার। আর কাসেম নানুতবিয়ে হদ্দে কিছুক্ষণ আগে ইয়ত আছিলাম দে আঁই না চাইর কদম ফিছে আইস্যি দে না। উশিল মারি মারি উন দেগি গিয়ে, কাসেম নানুতবি দেওবন্দ মাদ্রাসার মসজিদত ঢুইক্কে। সুবহানাল্লাহ। قاسم ثانی تھا اور ظل ولی اللہ تھا۔ قاسم ثانی تھا اور ظل ولی اللہ تھا، وہ خدا کے سرزمیں میں حجت اسلام تھا۔ وہ خدا کے سرزمیں میں حجت اسلام تھا۔ ان میں ہوں قاسم کہ انور شاہ کہ محمود الحسن۔ سب کے دل تھے درد مند اور سب کی فطرت ارجمند۔ سب کے دل تھے درد مند اور سب کی فطرت ارجمند۔ আল্লার নবীর আশেক অলে মিছা হতা হয় নি? মিছা হতা ন। তাহলে মিছা হতা হয় দে ইবা চালাক দে ন। চালাক হন ন? আল্লার রসুলে হদ্দে, "الكيس من دان نفسه وعمل لما بعد الموت." চালাক অইয়ে দে ওই ব্যক্তি যিবা মন মতো ন চলে, মৃত্যুর ফরর লাই তৈয়ার গরে। মৃত্যুর ফরর ইয়ানর ডর মাথাত আছে। ও মুসলমান ভাই বন্ধু অল, মুরব্বি অল, চোক্কুন বন্ধ গরি ফত্তিন 2 মিনিট মুরাকাবা গরিবা। ঘুম যাইবার আগদি গরি চোক্কুন হাডিয়েরে নিজত্তুন নিজে প্রশ্ন গরিবা, কল্পনা গরিবা। ও আব্দুল্লাহ আব্দুর রহমান, আজিয়া তোঁয়ার ভিতর জান আছে দে বেগ্গুনে তোঁয়ারে সালাম দের, কেন আছো মুজাল্লার, মুসাফাহা গরের, চা হাবার, ফান হাবার। তুঁই মনে গরো, আজিয়ার রাতিয়া তোঁয়ার জীবন শেষ, তোঁয়ার রুহ বাইর গরি লই গিয়ই, মানুষ বেগ্গুনত্তুন জানাজানি অইয়ে, মোবাইল ফাডাই ফেলার, আত্মার মাগফিরাত কামনা গরের, দলীয় কর্মী অল আইয়েরে বিভিন্ন প্রকারর ব্যানার টানের, আত্মীয় স্বজন অলর হাছে মোবাইল যার। সকালবেলা উডিয়েরে চার দোয়ানর মইধ্যে শুধু এক তোঁয়ার হতা চলের দে, বেচারা বেশি ভালা আছিল, হারাফ আছিল, ইয়ান গরি যাইত ন ফারে, ইয়ান গরি গেইয়ে, ইন তিন চলের। কিছুক্ষণ ফরে দেহা যাইবো দে, না, না, যেই ঘর তুঁই বাইন্দো, যেই ঘরর জাগা তুঁই জুরাইয়ো, যেই ঘরর সমস্ত ফার্নিচার তুঁই জুরাইয়ো, ঘর ইয়ানত্তুন তোঁয়ার দুশমনে নয়, নিজর ফোয়ায় তোঁয়ারে আস্তে আস্তে বাইর গরে। শুধু বাইর গরের দে নয়, বাইর গরিয়েরে আবার গোসল দিয়ার, গোসল টোসল সারি গরিয়েরে আবার দেহা যাদ্দে মসজিদর ফাশে লটকাই রাইক্যে দে এক্কান গাড়ি, যিয়ানর প্যাসেঞ্জার অন ছাড়া হনো কিয়াত্তুন উফায় নাই। এই গাড়ি ইয়ান দেহা যাদ্দে হাঁদত গরি তোঁয়ার ঘরত লইয়া গিয়ই। এডে তুলি শুধুমাত্র তিন্নান সাদা হঅর, ইন দিয়েরে অনরে বেড়াই ফেলার, ইন দি অনরে চাইরো কিনাদ্দি ভালোভাবে বেড়াইয়েরে এবার হাঁদত গরি লই যারগই। ফোয়ায় হদ্দে আঁর হাঁদানি আঁই ভারী, ঝিয়ে হদ্দে আঁর হাঁদানি আঁই ভারী, নাতিয়ে হদ্দে আঁই দাদা হারাই দে আঁত্তুন হষ্ট লাগের, ফোয়ায় হদ্দে বাফ হারাই দে হষ্ট লাগের, বউয়ে হদ্দে শাশুর হারাই দে হষ্ট লাগের। সমস্ত বন্ধু বান্ধব বেগ্গুনর চোগর ফানি। কিন্তু যত কান্নাকাটি গরিবো গরক, আজ ফইয্যন্ত দুনিয়ার এই বুকত হনিকাই তাই ন ফারে। কুল্লু মান আলাইহা ফান। কুল্লু মান আলাইহা ফান। ওয়া ইয়াবকা ওয়াজহু রাব্বিকা যুল জালালি ওয়াল ইকরাম। ফাবিআইয়ি আলাই রাব্বিকুমা তুকাযযিবান। প্রত্যেক দিন রাতিয়া ঘুম যাইবার আগে ইন এক্কা কল্পনা গরো। ইবারে হয় দে মুরাকাবা। ইবারে হয় দে কি? মানে কি? মরিবার আগে মরি যন দে এরি। এনে চোক্কু হাডিয়েরে কল্পনা গরি চঅ। এহন জান আছে দে। অ স্যার, সালাম আলাইকুম। টিঁয়া আছে দে। কেমন আছন? ই বেগ্গিন, এডে জান আছে অথবা টিঁয়া আছে, ইয়ান লাই। এনে এহন মইল্লে অনর কি হালত অইবো, আঁর কি হালত অইবো? এনে মনে গরদ্দে নাকি, সেরি নাকি বেগ্গুন আসসালামু আলাইকুম হুজুর, এন হদ্দে বাঁচি যাইবা গই? কি অবস্থা অইবো? এই চিন্তা যদি মাথাত আইস্যে দে অয়, মসজিদ হাইল্লা যাইবো নাকি জিন্দেগি? ইয়াত আঁই দুঁরিদ্দে, মেম্বার কেন অইয়্যে, চেয়ারম্যান কেন অইয়্যে? চিন্তা ইয়ান আই গেলে অই, এইল্লা ক্ষমতা ইনরে ঠেঙর তলে দিয়েরে, কেনে আল্লারে রাজি গরিবো ইয়ানর ফিছে ফরিলে, হালা চুল সাদা অই ন যাইবো না? তামাম পৃথিবী অনরে ন ডরাইবো না? বাবুনগরর হারুন সাব হুজুর রহমতুল্লাহ আলাই, সমস্ত বাংলাদেশর মানুষ বেগ্গুন যেডে গেইয়্যে এডে ভয় গরিয়্যে নে ন গরে, ডরাইয়্যে নে ন ডরায় হুজুররে? অন্তর্বর্তীকালীন সরকারর উপদেষ্টা আছিল দে নে, ফোঁয়ারে পুলিশ আছিল দে নে, র‍্যাব আছিল দে নে, এনগরি কে ডরাইয়্যে? হারন কি? হদ্দে ইবা দুনিয়ার ইনরে এনগরি ঠেঙর তলে দি। ইবা আল্লাহ বাদে হনকিয়ারে ন ডরায়। এতল্লা তামাম পৃথিবী ইবারে ডরায়। তামাম পৃথিবী। ইয়ান উসুল। আঁর হতা নয়। হুজ্জতুল ইসলাম ইমাম গজালি রহমতুল্লাহ আলাইহি লেইক্কে দে, হনো মানুষ যদি ডর যিয়ান আছে ইয়ানরে আল্লাহর লাই রিজার্ভ রাখিত ফারে, আল্লাহ বাদে পৃথিবীত আর কিয়ারে ন ডরায়, ইবাত্তুন দুনিয়াত আর হনকিয়ারে ডরা ফইত্তো ন, তামাম দুনিয়ায় ইবারে ডরায়। তামাম পৃথিবী ইবারে ডরায়। চালাক অইবল্লাই দুইয়ান হাম। মান দানা নাফসাহু, মন মতো চলিত ফাইত্তা ন। ওয়া আমিলা লিমা বাদাল মাউত, মৃত্যুর ফরল্লা কিছু তৈয়ার গরি যা ফারিবা। এন উইতর দিলাম গা, যিক্কা যাবি যা। আঁত্তু যা মনে হয় এন গইল্লাম, কিয়া কিছু হইলে? ও, হইদ্দে আল্লাহ যেন গরে। হদিতেন না, বেকুব দুনিয়াত নেই। রসুলে হদ্দে, আঁই হইদ্দে ন। বেকুব ফারে হয়, ওয়াল আজিজু মান আতবাআ নাফসাহু হাওয়াহা ওয়া তামান্না আলাল্লাহ। আল্লাহর পয়গম্বরে বয়ান ফরমার, চালাক অইয়্যে দে ওই মানুষ, যিবায় মন মতো ন চলে, মৃত্যুর ফরল্লাই আমল গরে, কিন্তু ইবারে মাইনষে ফঅল ডাহে। ন? আইচ্ছা ধরন, ইবা বাংলাত হন মাস? ইবা তো ন দে। আশ্বিন মাস না হাতি মাস অই কইতে? আশ্বিন মাস। উগুন নুগুর শীত ফরে দে, পুষ মাসের শীত, শীতকালে যদি হনো উগ্গা মানুষ এই এলাকার, হনো উগ্গা মানুষ, ইবা যদি জোহরত্তুন 12টা বাজে, এইল্লা রুমাল লই, শাল হঅর লই, টর্চ লাইট লই, মাফলার লই, সুইটার লই, ইন্দি রাস্তা দি আঁডে, মাইনষে ইবারে ফঅল ন ডাইবো? ন ডাইবো? কি হইবো দে? এই, তুই হঁত্তে অইতে ফঅল অইয়্যস দে? কেন ফঅল কেলে ডাহিলি? শীত কিল্লা রইদ উডে, এন তেজ রইদ, এন গরম ফরেদ্দে, এ টাইমর মইধ্যে তুই শীত হর লই, মাফলার লই, সুইটার লই, জাম্পার লই, হডে যর গই? বাত্তি এদ্দে লই, এডে তো সূর্যর ফঅরে ন কুলার দে না। তুই ফঅল ন, হন ফঅল? ফোঁয়ারে আরেকজন দেহা যার দে, শুধু ফেরফেরি ফাতল উগ্গুয়া গঞ্জি গাত দি, আর কিছু নাই। উগ্গুয়া ফ্যান্ট, উগ্গুয়া গঞ্জি, আর কিছু নাই। ইতেও যার। এই চা চাইবো? মানুষ আসলে চালাক দে উনিয়া। এই বুড়া উন ন, কিচ্ছু ন জানে দে। বেকুব, বুড়া মানে হদ্দে বেকুব। দুনিয়া এন হইয়ে। কিন্তু ইতারা জাগা যিয়ানত গেইয়ে, এত্তুন রাতিয়া আই ন ফারে, আলি হদম। এডে রাতিয়া থাআ ফরিবো, শীত ফরের দে উগুর নুগুর। ইয়া 12টা বাজে হাজত নুমাইয়ের, লেট, শাল হর, সুইটার, মোজা, আনটুপি, ইন এডে 12টা বাজে ন লাগের, কিন্তু লাগিবো দে হডে? রাইতর 12টা বাজে, ওই যাইবো দে জাগা ইয়ানত, ইন দিনর 12টা অইতে যাইবার সতি লই ন গেলে, এডে হডে ফাইবা? তাইলে এত্তুন লই যাইতে দে ইবারে দুনিয়ায় বেকুব হইলে আসলে ইবা চালাক। অডে যেত্তে গেইয়ে, ওই সাপ ইতে হাফের। ফেরফেরি ফাতল উগ্গুয়া গঞ্জি। জেঁডা কেনগরি আস্তে গরি নেলাইয়েরে ফইলা সুইটার গাত দিয়ে। ইয়ার মধ্যে শাল জ্বালাইয়ে। ইয়ার মধ্যে হানটুপি। আবার মাফলার। এনে বই বইয়েরে চোঁড়া টানের দে। আরো গরম। ইতে হদ্দে, জেঁডা, আঁরে এক্কান মাফলার ধর। না, না, তুই এ বিষয়ে আঁরে বেকুব দেখিস না? আঁই কেল্লা নি। বাহা শীতে মরে দে, মর। দুনিয়ায় হইবো দে। কলেজত ফরজ, তুই উগ্গুয়া মাস্টর, এক গাল দাড়ি গেলে রে। বুড়ো অই গেইয়িস গই। বেকুব করিয়ে। হইবো। না, না। ই দাড়ি রাইক্কে দে না। ই তো মারহা লাগাই দে। تیرے محبوب کی یا رب شباہت لے کے آیا ہوں۔ تیرے محبوب کی یا رب شباہت لے کے آیا ہوں، حقیقت اس کو تو کر دے، میں صورت لے کے آیا ہوں۔ حقیقت اس کو تو کر دے، میں صورت لے کے آیا ہوں۔ نہ عظمت لے کے آیا ہوں، نہ شوکت لے کے آیا ہوں، محبت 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 لے کے آیا ہوں۔ দুনিয়ায় হইবো দে, এত সওয়ারে গেলে নমাজ ধরি গেছে, তোর বাফে নমাজ ফরে না, তুই কি ফর? তুই ফল না? হ্যাঁ, হইবো। ইতে হদ্দে নয়, নয়। আঁই নমাজ কিয়ল্লা ফরি হইতারস নি? إذا وضع الميت في قبره جاء القرآن عند رأسه والصلاة عن يمينه والصيام عن شماله وسائر الحسنات عند رجليه. আঁই কবরর সামান তৈয়ার গরি দে। কিয়া? তুই কেনগরি কোরআনর তেলাওয়াত গরর? হদ্দে কবরর মইধ্যে যাইয়েরে মাথার ইন্দি আয় ফাআরা দিবল্লাই, নমাজ কা ফরর, ডেন ডাহদি ফাআরা দিবল্লাই, রোজা কা থাহর, বাম ডাহদি ফাআরা দিবল্লাই, দান সদকা কা গরর, ঠেঙর ইন্দি ফাআরা দিবল্লাই, আঁই ফাআরাদার তৈয়ার গরি দে। এন হইবো। চালাক ইবা। তো বেকুব হন? والعاجز من أتبع نفسه هواها وتمنى على الله. বেকুব অইয়্যে দে ওই মানুষ যিবা মন মতো চলে। যেন মনে হয় হেন গরে দে। কিয়া কিছু হইলে নঅ তো মানে দে। এই, বেশ নামাজি। ইবা জোয়ান অলর যুগ, বুঝিলেন? তারা বুড়া অলর বেনামাজি। তারা আছিল দে বাংলাদেশ। ইয়ার ফরে গেইয়্যে দে আধুনিক, ইয়ার ফরে ডিজিটাল, ইয়ার ফরে স্টেজ টেজ ভাঙিয়েরে স্মার্ট। ইন তোঁয়ারার যুগ, আঁরা জোয়ান অলর যুগ। আঁরা জোয়ান অলর এক জাগার মইধ্যে বলে বিয়া এক্কানর মইধ্যে জোয়ান অলে সিদ্ধান্ত লইয়্যে দে হনো বুড়ারে ন লই যাইয়ুম। কিয়া? আঁরা এক্কা গান টান গরি দিন, হদ্দে বুড়া উনে মানা গরে। কি চিনে দে? উগ্গুয়া ফেসবুকর আইডি নাই, ইউটিউব ন চিনে। এক আছে শুধু মসজিদ, মসজিদ, মসজিদ। ইনকি এবারর বিয়াত হদ্দে উগ্গুয়া বুড়ারে ন লই যাইবো। তো বউ ইবা কি মাইয়াফোয়ার বাফে কি এনে জোয়ান অলর আতত গছাই দিবো নি? মুরব্বি হনিকিয়ারে ন তোয়াইবো না? ইতারা মুরব্বি হনিকিয়ারে ছাড়া টেট্টারত গরি নাচি নাচি, গান গাই গাই, বেয়াগ্গুন বিয়াত গেইয়্যে ক্লাবত। মাইয়াফোয়ার বাফ অইয়্যে দে বেশি চালাক। ইবা হদ্দে কিরে, এডে হনো মুরব্বি কিয়ারে কেন দে, বেগ্গুন জোয়ান ফোয়া। 18-19 বছরিয়া ফোয়া। আর ফেন্ট ফিন্দে দে আঁডুর উঅরদি, আরো ফাডা। এন জাতি দে আঁরা, ফাডা ফেন্ট। ইবা বলে ফ্যাশন। ফাডা ফেন্টর ফ্যাশন হত্তু বারি হইতারা নি? আঁর ধারণা মতো হনো উগ্গো ফোয়ারে বাফে ফেন্ট কিনি দিয়ে, মুহূর্তর ভিতর অল্প দিনত ইবা ফাড়ি ফেলাইয়ে। তো বাফে ফোয়ারে যে হঅর, "বাবা, আঁর উগ্গো ফেন্ট, তোরে উগ্গো লোয়া দি ফেন্ট দিয়া ফরিবো। এদিন না ফেন্ট কিনি দিতে, ফাড়ি খাই ফেলাইয়ে। আর ন দিম।" হঅদে আর ন দিলে ইবা ফিন্দিয়েরে আইতের নাজিরাত যাইয়ুম যাগই। ইতে গুস্সা গরি ফাড়া ফেন্ট ইবা ফিন্দি নাজিরাত গিয়ে আর আরেকজনে দেইক্কে হঅদে, "ফেন্ট কা ফাড়া?" আরেকজনে হঅদে, "ইবা হনো ফ্যাশন নি?" হঅদে, "তইলে আঁর গো ফাড়ি দি।" ইতার গম্ম ফাড়ি দি। হ্যাঁ, দুইজন যেত্তে এই আরেকজন যার ফেন্ট ফিন্দি হঅদে, "ইতারা দুনোজনর গো যেত্তে ফাড়া, আঁর গো গম দে, আঁর ইবা ফাড়া।" ইতে হইতে ফাড়ি দি। এইল্লা ফাইট্টে ফাইট্টে, ইয়া ফাড়া ফেন্ট ইবা বেচে দে 2000, গম্ম 200 টিঁয়া ন মুলায়। হায়রে। বেগ্গুন ফোয়া এইল্লা। ফেন্ট ফিন্দে দে ফাড়া, আবার বেগ্গুন ফেডত দে ফিডাব্বে লাগি গিয়ে। দেহা যার চাইরগা ফোয়া 15 দিন মান ভাত ন হায়। চোখ টোখ গইল্লে, বেগ্গুন এডে যাইয়েরে নাচে। মাইয়াফোয়ার বাফে হঅদে, "আইচ্ছা, তারা বউল্লা আইস্যে না?" হঅদে, "তো মুরব্বি হো।" "কিত্তে?" হঅদে, "মুরব্বি।" নলা, হনো বুড়া বুড়ি এডে আঁরা আইনতাম ন। ঠিক আছে, ভাত রেডি, বেগ্গুনর আতর মইধ্যে। ইয়ত্তু এদ্দুর ফইজ্জন্ত, ইন্দি এক্কান, ইন্দি এক্কান, দুইয়ান হাইন বাঁধি দিয়ে উচিত। মানে আত ইয়ান ইক্কা বড়ি ন ফারে। হাইন বাঁধি দি, ই শাস্তি দেদ্দে, মুরব্বি ন আনে দে, বুড়া বুড়ি ন আনে দে, ইয়ান শাস্তি দেদ্দে। হঅদে এদ্দুরত, এদ্দুরত কি গর? ভাত হা। এদ্দুরত ভাত হা। হাইত ফাইল্লে বউ লই যাইত ফারিবি, হাই ন ফাইল্লে শুধু বউ ন ফাবি না, ফিডও দিয়ে দিবো। এহন ফোয়া আছে তারা তো, ইতারা তো গিয়ান নাই, বুদ্ধি নাই। ইতারা বউত চেষ্টা গরি চার। আত ইক্কা আইনতো চাইলে সিনো ইক্কা যারগই, গালো ইক্কা ন যারগই, ভাত হাই ন ফারে। হঅদে এহন কেন অইবো, উগ্গো বুড়া বুড়ি ন আনিলে, ইয়া তো ভাত হাই ন ফাইল্লে, এনে তো ভুকে মরির, বউও ন ফাইয়ুম, আবার মারিবো বুলি হঅদে বেশি, কেন গরিবি? একজনে হঅদে দুঁরি কিয়ে ন দেহে মানে, আঁর দাদার এডে যা। ও বুড়া মানুষ উগ্গো বউত ইক্কা দুঁরি এডে আইস্যে। হুজুর আরে মতন। আইয়েরে হঅদে, আঁরা তো বিফদত ফরগি, কেন? আঁরা হঅদে বউর লাগি যে খেলাবো, ইতার অবস্থা, আঁরার আতর মইধ্যে এইল্লা ছঅলর কুঁড়া বাইজ্জে ফান হাইন মারি দিয়ে। এহন ভাত বলে হাই ন ফাইল্লে বউও ন দিবো, মারিবো। এহন কেন গইজ্জুম আঁরা ঠান্ডা ফানি। বিষ মরুক। আঁরারে ন লই যাইয়্যে নাচিবল্লাই, গান গাইবল্লাই, ফিডও হাগই, বউও ন ফাবি যা। হঅদে এডে আইয়েরে ফয়োজনে ঝাঁডা দি বের গেইস নি হঅদে না। এহন এক্কা বিফদত্তু উদ্ধার গর। মুরব্বি মানুষ, দিল নরম, হঅদে আইচ্ছা ঠিক আছে, যা। তো তোরারে কেন গইজ্জে? হঅদে আত ইক্কান বাঁধি দিয়ে দে, ভাত হাইতে হঅদে। যিন্দি ইন্দি ভাত শেষ গরা ফরের তো, হঅদে অসুবিধা কি? তোরারে টেবিল ন দে না? দিয়ে তো। তো টেবিলর সামনে ভাত রাহি, সামনা সামনি দুইজন বই, তুই আতর গরাস মারি ইক্কা আনি ন ফারর দে না। ইক্কা তো যার, ইতে তোরে হাবাই দিবো, তুই ইতারে হাবাই দিবি। ভাত শেষ অই যারগই নে? বউ লইয়েরে আই যাবি দে। উফ, হঅদে ইয়ান মাথাত ন আইয়ে দিয়ে। মাথাত আইবো হঅদে, তোর তো মাথা আছে না? তোর মাথা তো ইহুদি খ্রিস্টানে ইউটিউবত তো ফেসবুকর মইধ্যে মাথা ইবা নষ্ট গরি দিয়ে। তোর মাথা হডে থাকবো? দুনিয়ার ক্ষেত্র, দ্বীনর ক্ষেত্র, হনো একজন মুশির, পরামর্শদাতা, হনো উগ্গুয়া মুরব্বি, হনো উগ্গুয়া এইল্লা মানুষরে নিজে সবসময় পরামর্শল্লা রাহন, অনেক বড় বড় বিফদত্তুন অনে বাঁচাইত ফারিবো। বেকুব হারে হয় দে, হয় দে যিবা মন মতো চলে। আবার কে কিছু হইলে আল্লার উঅর আশা গরি বই থাই। অনে চাইয়ন না, মানুষ উগ্গুয়া নোয়াজও ন ফরে, রমজানর রোজাও ন থাহে, সুদর হাতাত অইতে এক নম্বর, ঘুষর হাতাত এক নম্বর, মসইদত ফইলা হাতারত, ওয়াজত ফইলা হাতারত, দুর্গা পূজাত ফইলা হাতারত। ইতা তো বুঝা লাগে কিরণ তুই আগে আগে তা হচ্ছে ঘটনা কি? দুনো মিক্কা কা যাস? হঅ, দুনো মিক্কা যাই দে, লাইন দুনো ঠিক রাখি দে, যিবা ঠিক এরি। ইতে এডে আইলে আল্লাহ আল্লাহ গরে, আবার অডে গেলে রাম রাম গরে, কিরে এনকা গইল্লি? হঅদে এডে আইস্যি দে আল্লাহ এক্কা গরি রাজি থাইবল্লাই, অডে গেইয়ি দে শতান গুস্সা অই যারগই দে এতল্লাই। حافظاً گر وصل خواهی صلح کن با خاص و عام، বা মুসলমান আল্লাহ আল্লাহ, বাবা রহমান রাম রাম। বা মুসলমান আল্লাহ আল্লাহ, বাবা রহমান রাম রাম। এডে আইলে হয় দে আল্লাহ আল্লাহ আল্লাহ, অডে যাইয়েরে হয় দে রাম রাম রাম। দুনু মিক্কা, হারন কি? লাইন তুয়াই ন ফাদ্দে। ইতারে কিয়ে কিছু হইলে, তুই এন ক্যা গরস? হ্যাঁ, হইলে, আল্লাহ মারিবো দে না, হইলে, ইতে কি হয়, উগ্গা নিয়াস ফেলাইয়েরে, ও, নাতি এক্কা দোয়া গরিস, আল্লাহ যেন গরে রে। চলেদ্দে মন মতো, আশা গরেদ্দে হারুয়র। ইবা বেকুব। চলেদ্দে মন মতো নয়, মন মতো ন চলের, পরকালল্লা আমল গরের। ইবা পৃথিবীর শ্রেষ্ঠ চালাক মানুষ। পৃথিবীর শ্রেষ্ঠ চালাক মানুষ। তাহলে পরকালর বিশ্বাস, কিয়ামতর বিশ্বাস ইয়ান থাআ ফরিবো। অজর সুরা নাম দি কিয়ামতর আলোচনা গরি গিয়ে কিয়ল্লাই? আল্লাহ ইয়ান হঅর। يا أيها الناس اتقوا ربكم إن زلزلة الساعة شيء عظيم. يوم ترونها تذهل كل مرضعة عما أرضعت وتضع كل ذات حمل حملها وترى الناس سكارى وما هم بسكارى ولكن عذاب الله شديد. ও দুনিয়ার মানুষ অল, কিয়ামতল্লাই উদ্দা অজল্লাই গভীর উগ্গা সম্পর্ক আছে দে। আঁই অজর সুরাত ফইলা কিয়র হতা হই? কিয়ামত। কেন সম্পর্ক আছে দে? কিয়ামত মানে কি? কিয়ামত হঁত্তে অইয়ে? যিবা যেঁত্তে মরে এঁত্তে ইবাল্লা কিয়ামত। من مات فقد قامت قيامته. অনে আজিয়া মরিগন, অনল্লা আজিয়া কিয়ামত। কিয়ামত। তো মঅতল্লা উদ্দা অজল্লা সম্পর্ক আছে। কেনে আছে? চাইয়ন না, হনো জাগার মইধ্যে যদি হনো উগ্গা ঘনিষ্ঠ মানুষ মঅতর বিছানাত ফরি থাইক্কে, অসুখ বেশ অইয়ে, আত্মীয় স্বজন অলে ইবারে চাইতে যায় দে না? ন যায়? আচ্ছা, আত্মীয় স্বজন অসুস্থ অইলে, হনো মুসলমান অসুস্থ অইলে চাইতে যন, ইয়ান রসুলর সুন্নতর ভিতর আছে না? আচ্ছা, যিয়ান রসুলর সুন্নত অইবো, ইয়ান সহজ অইবো না কঠিন অইবো? সহজ ন অইবো? তো এডে আপেলর তো মুসাম্বি গালাই দিয়ে, হ্যাঁ? ওডা তোঁয়ার ভাই উগ্গা অসুখ দে, এক্কা চাইতে ন যাইবা? যাইয়ুম, যাইয়ুম। দুয়া টিঁয়া ন ফাইতে। চাইতে গেলে টিঁয়া লাগে নে? আর দুয়া কিছু লই যান ফরিবো, মাইনষে কি হইবো? তুই মাইনষর হতাল্লা যর দে নাকি? রসুলর সুন্নত দে ন যর? ইয়ান এক্কান মরা সুন্নত। ইয়ান জিয়াতা গরো। হনো উগ্গা মানুষ অসুস্থ অইলে ইবারে চাইতে যাইবা। ইয়ারার দেশর মইধ্যে ডঁর মানুষ, নেতা, কেতা ইয়ান অসুস্থ অইলে এডে দলে দলে যায়। যাইয়েরে এক্কান এক্কান ছবি মারে। প্রিয় লিডার অসুস্থ। মারিয়েরে। আর ইতার ঘরর ঢাহাদি ইতার চাচা, ইতার বাপ ছোড থাইতে মারা গিয়ে, ইতার কুলত ইতা হাঁদত তুলিয়েরে লালন ফালন গরি গিয়ে দে। ইতার চাচা ইবা হাসপাতালত ফরি থাইক্কে দে 21 দিন অইতে হবর উদ্দা ন। ইতা আছে লিডার লই। তোঁয়ার লিডারে কি গরিবো দে? বিফদত ফেলাই নিজে দে যাইবো দে। তোঁয়ারে এডে ফিডার মুখত ফেলাই দিবো। হনো উগ্গা মানুষ অসুস্থ অইয়ে, ইবারে চাইতে যন ইয়ান মুসলমানর হক। ইবারে চাইতে গেলে কেনগরি চাইতে যাইবান, কি গরিবান, কি হইবান, ইন বেগ্গিন পূর্ণাঙ্গভাবে আল্লার নবীয়ে শিক্ষা দিয়ে নে ন দে? আঁরার দেশর মইধ্যে এক্কান বদ অভ্যাস আছে দে, হনো উগ্গা মানুষ অসুস্থ অইলে ইবারে চাইতে গেলে ইবার জ্বালা আরো বাড়াই দে। ইতে চাইতে যাদ্দে ন, রোগ বাড়াই দিতে যাদ্দে। কেন? ধরন উগ্গা মানুষ অসুস্থ অইয়ে, ইবারে চাইতে গিয়ে, চাইতে যাইয়েরে চাইয়েরে কি হয়? অদ্দা আর ন অইবো। যাই শেষ। আঁর ভাই ফুত অল হডে? আয়, আয়। কি হাবাবি, হাবাবি লে? হিন আর ন বাঁচিবো। হয় না ন হয়? ফরিষ্কার ইসলামর মইধ্যে নিষেধ। হইতে ন। দেহন অনে, এই রোগ অইলে মানুষ ন বাঁচে, মরি যাইবো, ইয়ান অনে জানন। এর ফরও অনত্তু হোয়া ফরিবো দে কি? চাইয়েরে যদি অনে এন হন, আর ন অইবো। ইতে আগে অসুস্থ আছিল দে 12 আনা, ইয়া অসুস্থ অই গিয়ে দে 16 আনা। রুগীর ক্ষেত্রে ওষুধে হাম গরে দে 8 আনা, আর 8 আনা হাম গরিবো দে সাহসে। মনোবল হয় বেড়া। ইন্ডিয়াত হন আঁরার দেশত তো চিকিৎসা ভালা দে ন। আঁরার মুসলমান ডাক্তর অলে নবীর আদর্শত্তুন দূরে গেইয়্যে নি, হিন্দু অলত্তুন, বিভিন্ন বাজে ডাক্তার অলত্তুন আদর্শ ইয়ান ইতারা ফালন গরে। ইন আঁরার নবীর বৈশিষ্ট্য। কিয়া জান নাকি? এডে যদি বিরাটর মইধ্যে হনিক্কা কি গরিবো? ডাক্তারর এডে গেইয়্যে, হাসপাতালত। চাইয়েরে হদ্দে, ও মারে, এতন কা এডে? চিটাং মেডিকেল লই যা। এডে লই গেইয়্যে। ও মারে, এতন কা এডে? ঢাহা লই যা। ইতে চাইয়েরে হদ্দে, এডে নাই, ইন্ডিয়া লই যা। ইন্ডিয়া লই গেইয়্যে, ইতে রিপোর্ট টিপোর্ট চাইয়েরে মানুষ ইবারে হদ্দে, তোঁয়ারে এডে হনে ফাটাইয়্যে দে? হ্যাঁ, হনে ফাটাইয়্যে? বিরাটত্তুন নাজিরহাট, নাজিরহাটত্তুন চিটাং, এত্তুন ঢাহা, এত্তুন এডে। হদ্দে তোঁয়াত্তুন এডে আইয়েরে চিকিৎসা গরা ফরিবো দে এদিন রোগ নাই এদ্দো। তুই তো স্বয়ংসম্পূর্ণ উগ্গা সুস্থ মানুষ। তুই লড়ি চড়ি বইস্যে তো। তুই, আঁই গম, কেন গম মানে? হদ্দে আঁর তো ক্যান্সার হদ্দে, হনো সার ন। কি ক্যান্সার? এই ইতে আগে 12 আনা অসুস্থ আছিল দে, মনোবল ইয়ানে আরো 4 আনা সুস্থ অই গিয়ে। মনোবল ইয়ানে অসুখ বেশি হাম গরিবো, অষুধ মানে হদিন এসিড, ইন এক্কান গমল্লা হাইলে ইয়ান আরেক্কান সৃষ্টি গরি। ইন তার মানে সুন্নত হিসাবে হঅন রে। আর এহন তো বেগ্গিন সিন্ডিকেট, ডাক্তার অষুধ লইবো তো হন্না কোম্পানি যিবাত্তু টিঁয়া ফায়। ন দেহ ডাক্তারর চেম্বারর সামনেদি স্যুট ফিঁদি ফিঁদিয়েরে হালা ধলা এইল্লা মানুষ হদুন বই থাহে দে মোবাইল লই, ওই নেলিবার সতি যিয়ান সিলিপ আছে, ইয়ান ছবি মারে দে। মানে, তুঁই ডাক্তারল্লা আঁরাল্লা চুক্তি অইয়্যে, আঁরার কোম্পানির অষুধ ইবা তুঁই মাইনষরে দিবা। ইবা হাই মরি যগ্গই, আঁরার ইবা দিবি দে। কিয়া তোরে টিঁয়া দিদ্দে? এতল্লা নির্ভর অষুধ নয়, ডাক্তার নয়, নির্ভর হার? আল্লাহ। তো হনো উগ্গা মানুষ যেত্তে অসুস্থ অই যাগই, ইবারে চাইতে গেলে কেন গরিবা? রসুলে কি হঅর? قال رسول الله صلى الله عليه وسلم: إذا دخلتم على المريض فنفسوا له في أجله، فإن ذلك لا يرد شيئا إلا بطيب نفس. আল্লাহর পয়গম্বরে বয়ান ফরমার, তুঁই যেত্তে হনো উগ্গা অসুস্থ মানুষ চাইতে যাইবা, ইবাত্তুন মৃত্যুর ডরগান দূর গরি দঅ। চাইয়েরে, কিরম? তুই এনকে নৈরাশ অই গেছিস? তো সাধারণ ব্যাপার। এই আঁর চোগর সামনে উডা হাজার হাজার মানুষ গম অই গিয়ে। ইনশাআল্লাহ গম অই যাবি গই। لا بأس طهور إن شاء الله। আল্লাহ সুস্থ গরি দিবো। ইন অসুবিধা ন অইবো। সুস্থ অই যাবি গই। হ্যাঁ, হইলে তো এক্কান মনোবল। তো হদ্দে এন হইলে ইবার হায়াত বাড়িবো দে না? তুই কিয়ল্লা হইতে হইতে রসুলে? হদ্দে ইয়ান হঅনর দ্বারা ইবার অন্তরগান শান্তি অইবো, ইবাত্তু এক্কান সাহস থাইবো, এই সাহসিকতা ইয়ানর উঅর ভিত্তি গরিয়েরে মারা যাইবার সময় হমার মুখদি কলমা অইলেও বাইর অইবো। ডরাইয়েরে ভুতর নান অইতে অইলে তো কলমা হত্ত গরিবো। তুই যে এনে এক তো অসুস্থ তে ডরাই গিয়ে, আঁই যাইয়েরে আরো ডর ইয়ান বাড়াই দি। ন বাঁচিবি? হ্যাঁ, হইয়েরে তুই আরো ডরাই গিয়ে, তুই কলমা হত্ত গরিবি। রসুল আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, অসুস্থ অইলে যে মানুষ চাইতে যায়, চাইতে গেলে যাইয়েরে এডে সেলফি মারি ইক্কা গরি না নি যাইয়ে গই, সান্ত্বনা দিবি। হদ্দে মানুষ যেন মারা যাইবার আগদি অসুস্থ অইলে একজন আরেকজনরে চাইতে যায়, হজ গইত্তে যাইবার আগদি একজন আরেকজনরে চাইতে যায়। বিয়া হজ গইত্তে গেলে ফোয়ায় হয়, "আমা, আঁর বাজিরে হইদ্দিয়া, তোঁয়ারার বিয়াই বিয়াই দুনুয়া বলা হজত যার এক্কা, চাইলে ভালা ন অইতো?" বিদেশত যার, হায়াত মওতর রাস্তা চা। এইল্লা জানি ন যায়। হদ্দে ঠিক মৃত্যুর আগে যেন একজন আরেকজনরে চাইতে যায়, হজত যাইবার আগে একজন আরেকজনরে চাইতে যায়। আবার হজত যাইবার সতি একজন আরেকজনরে বাড়াই দে। হদ্দুর? এয়ারপোর্টে দিবো, আর ভিতরে ঢুকতে দিবো নাকি অনরে? এডে বাড়াই দিবো দে হদ্দুর? এয়ারপোর্ট। মারা যঅনর ফরে বাড়াই দে দে হদ্দুর? হবর ফইয্যন্ত। এডে যেন হবরত ঢুকি ন ফারে, অডে এয়ারপোর্টত ঢুকি ন ফারে। আবার অডে এয়ারপোর্টত ঢুকিবার আগদি এহরাম যদি আগে বাঁধি ফেলাইলে, এত পোশাক অই যাবে দে। সাদা নয় নে, এহরামর সাদা নয় নে? অডে মওতর মইধ্যে কাফন ফরাইবো দে সাদা। আবার যেন দুনিয়ার হায়াত ইয়ান শেষ গরি, স্টেশন ইয়ান বাদে কবরর স্টেশনত গেলে ভাষা চেঞ্জ অই যাবে। এডে হইয়্যে দে কেন আছে, এডে যাইয়েরে ফুছার লইবো দে من ربك আরবি। ইয়ো যাইতে চিটাং এয়ারপোর্ট ক্রস গরি, জিদ্দা এয়ারপোর্টত গেইয়্যে, এডে আর এডে এরিয়া দিন ন চলের, এডে হদ্দে كيف حالك। ভাষা কি অই গিয়ে, চেঞ্জ অই গিয়ে। হদ্দে এই বিভিন্ন ক্ষেত্রে মওতল্লা হজল্লা সম্পর্ক আছে দে, আল্লায় হজর সূরা নাম দিয়েরে মৃত্যুর আলোচনা গরি গিয়ে, হজর সূরা নাম দঅনর ফরও কিয়ামতর আলোচনা গরি গিয়ে, মৃত্যুল্লা কিয়ামতল্লা যেভাবে সম্পর্ক আছে, হজল্লা মৃত্যুল্লা সম্পর্ক আছে দে, হজর সূরার শুরু দি আল্লায় কিয়ামতর আলোচনা গরি গিয়ে। তো কিয়ামতর ভয়াবহ মানে হইলে অইবো দে, ইয়ান উগ্গা দৃষ্টান্ত দে। হদ্দে يوم ترونها, تذهل كل مرضعة عما أرضعت وتضع كل ذات حمل حملها. কিয়ামতর ভয়াবহ পরিস্থিতি ইবা এমন কঠিন অইবো দে, تذهل كل مرضعة عما أرضعت. দুধ হাবইন্যা মাইয়াফুয়ায় নিজর দুধর ফুয়ার হতা ভুলি যাইবোই। وتضع كل ذات حمل حملها. গর্ভবতী মহিলার গর্ভপাত অই যাইবোই, গর্ভ খালাস অই যাইবোই। وترى الناس سكارى. দেহা যাইবো দে ময়দানে মাহশরর মইধ্যে মানুষ বেগ্গুন নেশাগ্রস্তর মতো মাথা ঘুরার। কিন্তু وما هم بسكارى, আসলত মইধ্যে হনকিয়ায় নেশা গরিবো দে নয়। এইল্যা কিয়ল্লাই লাগিবো দে? ولكن عذاب الله شديد. আল্লার ভয়াবহ আযাবর ইন দেইয়েরে সমস্ত মানুষ বেগ্গুন আতঙ্কিত অই যাইবোই। সেই কিয়ামতর ময়দানে মাহশর ইবা, কিয়ামত হদিন অইবো, হ বছর অইবো, হ মাস অইবো? কিয়ামত হদিন অইবো? দুনিয়ার মইধ্যে এক্কান বিচার যদি ইউনিয়ন পরিষদত গেলে হদিন লাগে সমাধান অইতে? কি এক মাস অইবো? হরা বিচার অইলে বউত সময় চেয়ারম্যান হদুন আছে দে বেগ্গুন ন, কি গরে দে? ইতারে ডাইবো, হদে ওডা তোর নামে বিচার দিয়ে। কেন গরিবি গরিস, কেন গরিবি হ না। কিছু দিবি দে, কেন গরিবি? ইনা সামাইলে। ইতারে হইবো দে। ওডা ইতারে বিচার এক্কান দিয়েছি, গরা ন ফরিবো না? হদ্দে, তুই ইতারে ডাহা ফরিবো, সমাজর ফাটা ফরিবো, খরচ নাই না, তুই কিছু দে। দুনো মিক্কা তো টিয়া হাইতে বই থাকি। ইতে হদ্দে, আঁর বিচার, ওডা, আইদ্দে শনিবার আইস। ইতারে হদ্দে তুই শনিবার হনিক্কা যাইবি। ইতে শনিবার আইস্যে, সমাজর ফাটা, এই ইতারে ডাক। হদ্দে নাই বলে। আইস্যে আইদ্দে শনিবার। এইল্যা ঘুরাত আছে, এক্কান বিচার বউত সময় আছে, 3-4 বছর অই যায়, বুঝি ইয়ানর সমাধান নয়। শেষমেশ মানুষ বিরক্ত অইয়েরে হয়তো ওডা বাদ দে। তুই গরিয়েরে কি গইজ্জে? থাইতে গেছে। হঠাৎ যুদ্ধ গিয়ে, কার যুদ্ধ না? কি তুই যুদ্ধ না হয়? উস্তাদর মাইর ফুয়াইত্তে খেয়াল রাখি। শুধু সরকার ইবা বুলি না, যিবা আইবা আইয়ো, যিবা সরকার গঠন গরিবা গরো। অন্যায়ভাবে যে হনকিয়ার জুলুম, যেই দলে গরুক না কেন, শাস্তি দুনিয়াত দিয়েরে দেহাইবো দে। ইন পতন ঘটাইয়ে দি, শুধু হাসিবল্লাই তো, ঠাট্টা গরিবল্লাই ন। ইন আরো দনরে বড় ধরনর শিক্ষা দিয়ে গেল। এত্তুন শিক্ষা অর্জন গর। অন্তর্বর্তীকালীন যিয়ান অইবো, এত্তুন শিক্ষা অর্জন গর। অন্যায়ভাবে সাধারণ মানুষর উপর জুলুম আল্লাহ কোনোদিন বরদাস্ত না। ইয়ানর শিক্ষা অর্জন গর। দুনিয়াত এক্কান বিচার যদি এদ্দুর লাম্বা লাগে, তো সমস্ত সৃষ্টি জগৎ বেগ্গুনর বিচার গইত্তে হদিন লাইবো? কিয়ামত অইবো দে বলে শুধু একদিন। হদিন? একদিন। কিন্তু একদিন ইবা দুনিয়ার হিসাবে একদিন নয়। কিয়ামত অইবো দে একদিন, দিন ইবা লাম্বা অইবো দে হদ্দুর? تعرج الملائكة والروح إليه في يوم كان مقداره 50,000 سنة. কিয়ামত অইবো দে একদিন, কিন্তু দিন ইবা বলে লাম্বা অইবো দে 50,000 বছর। হদ্দে এদ্দুর লাম্বা মানি আল্লাত্তুন হিসাব লইতে সময় বেশ লাইবো দে নে? হদ্দে না। إن الله سريع الحساب. এই আয়াতর তফসিরত বিশ্ববিখ্যাত মুফাসসির আল্লামা জালালউদ্দিন সুয়ুতি রহমতুল্লাহি আলাইহি তার লিখিত তফসিরর কিতাব তফসিরে জালালাইন শরীফত লেহেদ্দে, হদ্দে আল্লায় খুব দ্রুত বেগে মানুষর হিসাব নিকাশ শেষ গরি দিবো। হতক্ষণ সময় লাইবো? হদ্দে সমস্ত মখলুকাত, মানব দানব, মানুষ, জিন, গরু, ছঅল, ইন বেগ্গিনর বিচার গইত্তে দুনিয়ার হিসাবে আধা দিন, এক মাদান যেতন সময়, শুধু এই সময় ইয়ানত আল্লাহ পাকে সমস্ত মখলুকাতর হিসাব শেষ গরি দিবো। সুবহানাল্লাহ। پہاڑی پھاڑ کر جائیں گی، زمیں پر زلزلہ ہوگا۔ پہاڑی پھاڑ کر جائیں گی، زمیں پر زلزلہ ہوگا۔ محمد تخت پر ہوگا، عدالت میں خدا ہوگا، محمد تخت پر ہوگا، عدالت میں خدا ہوگا۔ সেই কিয়ামতর ময়দানত আল্লাহর সামনে হিসাব দিয়া ফরিবো, জবাব দিয়া ফরিবো। যিবাত্তুন যত কিছু আল্লায় যারে যে হিসাবে দান গরিগে, ও আলেম অল, আল্লায় এলম দান গরিগে, এলম ইন মোতাবেক হদ্দুর আমল গরিগে, আল্লাহর হাঁছে জবাবদিহিতা আছে। ও ধন সম্পদর মালিক, আল্লায় ধন সম্পদ দান গরিগে, ইন কিভাবে অর্জন গরিগো, কিভাবে বিয়াই গরিগো, ইন কিভাবে তুঁই হামাইয়ো, কিভাবে খরচ গরিগো, ইন হিসাব আল্লাহর আদালতত দেয়া ফরিবো। ও ওয়ার্ডর মেম্বার সাব, আল্লায় তুঁয়ারে ওয়ার্ডর জিম্মাদার বানাইয়ে, তুঁই কিভাবে পরিচালনা গরিগো, আল্লাহর আদালতত জবাব দেয়া ফরিবো। ও ইউনিয়নর চেয়ারম্যান সাব, তুঁয়ারে ফুরা ইউনিয়নর দায়িত্ব দিয়া গিয়ে, তুঁয়ার জবাব আল্লাহর হাঁছে দিয়া ফরিবো। ও থানার এমপি সাব, ফুরা থানার জিম্মাদারির জবাব আল্লাহর হাঁছে দিয়া ফরিবো। ও বিভাগীয় মন্ত্রী, ফুরা বিভাগীয় জিম্মাদারির জবাব আল্লাহর হাঁছে দিয়া ফরিবো। ও ফুরা দেশর মন্ত্রী, ফুরা দেশর দায়িত্ব কিভাবে আদায় গরিবো, আল্লাহর আদালতর মইধ্যে পুঙ্খানুপুঙ্খানু বিচার অইবো। এক এক শব্দ ফরি ফরিয়েরে বিচার অইবো, প্রত্যেক সেকেন্ডর বিচার অইবো, প্রত্যেক নিঃশ্বাসর বিচার অইবো। এই ডর ইয়ান যিবার ভিতরে ঢুইক্কে, ইবার হালা চুল সাদা অই যারগই, হালা দাড়ি সাদা অই যারগই, ইবা রাতিয়ার সারা রাইত ঘুমত থাই ন ফারে, ইবাত্তু যেত্তে ইন মনত ফরে, শেষ রাতিয়া ইবা উডিয়েরে আল্লাহর লয় যোগাযোগ গরে, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। পরকালর জবাবদিহিতার ভয় ইয়ান আইয়ন ছাড়া মানুষ হনোদিন আল্লাহমুখী, আহেরাতমুখী অন সম্ভব ন। ইয়ান আফরি। ইয়ান যেত্তে আইবো, এতল্লা যে হনো হাম গরিবার আগে তো চিন্তা লাগে। ও মারে, আঁই ইতার হাঁইচ হাডিবার সতি এই যে ঢুকাই ফেলে, ইয়ান যদি আল্লায় ধরে কেন গরিবো? এই ইতে ইয়ানত্তু বাঁচি। এই যে আঁই সুদত মানুষ অলরে চিবি ধরি সুদ হাই, আল্লায় যদি ধরে কেন গরিবো? ইতে আস্তে আস্তে সুদ ছাড়ে। এই আল্লায় যদি ধরে কেন অইবো, ইয়ানরে হয় দে পরকালর জবাবদিহিতার ভয়। ইয়ান পৃথিবীর সেরা ওয়াজ। আল্লায় ধইল্লে কি কেন? আর আল্লায় যিবারে ধরিবো, ইবা বাঁচনর সম্ভাবনা আছে না? এতল্লাই আম্মাজান আয়েশা সিদ্দিকা ফরমাদ্দে, ইয়া রাসূলুল্লাহ, কিয়ামতর মাঠর মইধ্যে মানুষ অলে হিসাব লইবো দে, আল্লায় হিসাব লইবো দে। তই অনে যে দোয়া শিখাইয়ন, ও আল্লাহ, আঁরাত্তুন সহজ হিসাব লও। তো সহজ হিসাবত্তু কঠিন হিসাব কি? আল্লায় যদি হিসাব লয়, তো কিয়া বাঁচিবো না? তো সহজ হিসাব হইল্লা লইবো আবার? তো রসুলে ফরমাদ্দে, হদ্দে সহজ হিসাব মানি আমলনামা সামনে আনিবো, ন খুলিবো। এই অনেক সময় চেকপোস্টর মইধ্যে আঁরা বিভিন্ন মিক্কা যাই দে, এডে চেকপোস্টর মইধ্যে গাড়ি হদিনত্তুন একবারে লামাই ফেলে, লাম, এডে সেন্টল খুলের, ডাগ্গা খুলের, চাক্কা খুলের। তো এইল্লা হনো উগ্গা হুজুর বা এইল্লা আল্লাহওয়ালা মানুষ দেইক্কে, তো কেন গরে, "ও হুজুর, কোথায় থেকে আসছেন?" "মাহফিলে গেছি।" "ঠিক আছে, যান, যান। ঠিক আছে, যান, যান।" আর উগ্গা আইয়্যে দে, বাম্বু মিক্কা, চেহারা টেহারা হালা অই গিয়ে, চোখ মুখ লাল অই গিয়ে, হ্যাঁ? ইতারে দেইক্কে, হত্তু আইয়্যো দে? হদ্দে আঁই নানত গেইয়ি দে, লাম। চাক্কা খুল, গাড়ির ডিগ্গি খুল, এই, আরে হিসাব দুই ডইল্লা ন অইয়া, হদ্দে সহজ হিসাব মানি রসুলে হদ্দে, ওয়া আম্মা মান উতিয়া কিতাবাহু বিয়ামিনিহি ফাসাউফা ইউহাসাবু হিসাবান ইয়াসিরা। আল্লাহ সহজ হিসাব গরিবো মানি আমলনামা সামনে আইবো, হ, আঁর বন্দা না? ঠিক আছে। ইবা সহজ হিসাব। আর যিবারে এন হইবো, হ্যাঁ, তুঁই নে? দুনিয়াত হইলা দে, তোঁয়ারে কিয়ে বাঁচাই ন ফারিবো? ক্ষমতা তোঁয়ার আতত, প্রশাসন তোঁয়ার আতত, দুর্নীতি দমন কমিশনর চেয়ারম্যান তুঁই, দুনিয়ার দুর্নীতি বেগ্গিন তুঁই ধরিগিয়ো, চাই তোঁয়ারগু আজিয়া খুলো চাই, এই যিবারে হইবো খুলো চাই, ইবা শেষ জাহান্নাম ছাড়া। তো ইমানদারত্তুন আল্লাহ হিসাব লইবো তো বলে সহজ হিসাব। ইমানদার সামনে আইলে, হ, ইমানদার। ইবারে হদ্দে সহজ হিসাব। এতাল্লা আল্লার হাছে দোয়া গরা ফরিবো সবসময়, اللهم حاسبنا حسابا يسيرا। ও আল্লাহ, আঁরারে সহজ হিসাব দান গরো। সহজ হিসাব মানি আমলনামা আল্লার সামনে যাইবো, ন খুলিবো। তো পুলিশে যেন ইশারা, "হুজুর নে, যাও।" হ্যাঁ, হয়, ইয়া আল্লাহ হইবো দে। আঁর বান্দা নে, যাও। হ্যাঁ। এইল্লা সহজ হিসাব কিয়ামতর ময়দানত অইবো। আল্লাহ আঁরা বেগ্গুনরে তৌফিক দান গরুক। আমিন। وآخر دعوانا أن الحمد لله رب العالمين। দুরূদ শরীফ ফরন, দোয়া অইবো, হক্কান এলান ফুনন। আঁই।